เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีหมู่เฮาเจ้าข้าตังหลายเนาะ ตื่นจืนขึ้นมากั๋นแล้วก็มาหมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนเนาะ มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ซำเตื้อเปิ้นก็หลับละหัวพ่องนะ ฟังไปก็หลับไปอะตวย ก็บ่เป๋นสังเนาะ ตุ๊ลุงก็มีหน้าตี้มาอู้มาจ๋า มาเปิดสถานี ธรรมะก็คือหน้าตี้ แต่วันนี้ควรจะฟังนักเหมือนว่า ธรรมป้อนนัก เปิ้นไปนอนวัดกั๋นน่ะเนาะ ไปนอนวัดนอนวากั๋น วันนี้ก็จะเป๋นวันเข้าวัสสากั๋นเนาะ ก็ศรัทธาญาติโยมตังหลาย ตื่นจืนขึ้นมาแล้ว ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืนเนาะ ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ไปออกรายก๋านในสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อศรัทธาญาติโยมตังบ้านตังจอง ได้ยินได้ฟังกั๋นนี่ก็เป๋นบุญแล้วเนาะศรัทธานะ อยู่ตี้ไหนก็ฟังกั๋นได้ทุกอิริยาบถสี่ นั่งนอนยืนเดิน ทำอาหาร ทำสำรับกับข้าวก็ฟังไปตวยนะ แต่บ่าเดี่ยวนี้ตุ๊ลุงก็จะได้ไหว้พระให้ก่อนกั๋นเนาะ สวดมนต์กล่อมให้ก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวลูกหลานตานเต้า ได้อยู่เย็นเป๋นสุขกั๋นเน่อ ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลายมาลายหายสิ้นหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มโฮ่ห้องเฮือนเฮาเน่อนะ เอาแล้ว พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัตตะโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม มาปกป้องฮักษาดูแลตังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มาปิ๊นหน่อเน่อนาบุญ ศรัทธานาบุญเฮาได้มาสักการะปู๋จากราบไหว้นะ แล้วก็มานำกึ๊ดนำสร้างแป๋งวัดแป๋งวาก๋านกุงลุงเริง มีงานบุญงานกุศลก็มาจ้วยกั๋น บ่ว่างานบ้านงานวัด งานโฮงเฮียน งานอนามัย รพ.สต. ก็ต๋าม มันจะเป๋นสังคมเดียวกั๋นหมดเนาะ ศรัทธา เมื่อมีงานหั้นงานนี่ก็ไปจ้วยกั๋นไปนะ ด้วยความสมัครสมานสามัคคี ตึงปายในตึงปายนอกเน่อ ป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ กิ๋นข้าวลำกิ๋นน้ำลง แล้วก็ขอหื้อได้เป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตังใดบ่ใค่ได้ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีมฟังกั๋นไป ป้อบ้านแม่บ้านก็ต๋าม จะขับรถขับลาออกคุ้มออกโค้นะ ก็ขอหื้อมีสติก่อนสตาร์ทรถ มันนักมันหลาย ใจ๊ความระมัดระวังอย่าได้ประมาท รถมันโวยเนาะ เผลอกำเดียวนะ ในขณะตี้ขับรถก็ดี รถเครื่องรถยนต์ก็ต๋าม บ่ควรตี้ฮับโทรศัพท์ตวยเน่อ เพราะว่าจิตมันจะจดจ่ออยู่ตี้มือถืออะนะ ก็จะใจ๊ความระมัดระวัง ขณะตี้อันขับรถก็จะไปโทรศัพท์หากั๋นเต๊อะนะ เอาละเนาะ เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ เอา ต่อไปตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญแต่ละคืนเนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงก็ดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ได้ลิงก์สัญญาณไปแล้วเป๋นตี้เรียบร้อย องคลงในเมืองฟังกั๋นมากโป่งหลงหลาย ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงปอพระครูสุจิตานุรักษ์ หลวงปอเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม โตยลิงก์สัญญาณปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นมากโป่งหลงหลายเหมือนกั๋นนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาธรรมอาจารย์ท่านพระครูวาปีวรมานิตเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูมงคลวิสิทธิ์เนาะ หลวงปอใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ และขอบคุณสถานีวิทยุ เน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ ตึงสองคืนตวย แล้วขอบคุณสถานีวิทยุ มจร ลำปาง หรือว่าวิทยาลัยสงฆ์นครลำปางเนาะ วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีเฮา ขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา อันนี้เปิ้นฝ่ายวิทยุก้องสัญญาณไปละ ปี้น้องก็ฟังกั๋น ตางเมืองลำปาง เขลางนครเนาะ ฟังกั๋นหลาย แล้วก็ขอบคุณปี้น้องบ้านไก๋ศรีคำเรดิโอ บ้านนาเหลิงนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นรายจื้อรายนามเนาะ ของสถานีคืนบุญแต่ละคืนเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะอู้ดีปานใด ครูบาอาจ๋ารย์จะอู้ดีปานใดก็ต๋าม ถ้าว่าดีเจเจ้าหน้าตี้เปิ้นคุมเคิง เปิ้นก้องสัญญาณไป เฮาก็บ่ได้ยินเน่อ ศรัทธาเน่อ อันนี้นะว่าเป๋นบุญนะ ก๋านเผยแผ่ธรรมไปตางคืนนี่ได้ผลว่าเปิ้นว่านะ แล้วก็อันเปิ้นก็อยู่ตางบ้านตางจองฟัง บ่ได้ไปวัด เฮาก็ได้ฟัง ฟังครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์กั๋นไป เอี้ย ศรัทธา แต่ละต๋นนี่ก็เปิ้นก็น้อมนำเอาคติธรรมกำสังกาอย่างตุ๊ลุงนี่ เสาะหาค้นคว้า เป๋นนักค้นคว้าทำก๋านบ้านดู มานำเสนอ บางเตื้อบางทีก็เอาธรรมบรรยายตี้เปิ้นถวายมา เอ้ยเนาะ หลวงปู่ตุ๊อุ้ยเขาเนาะ หลวงพ่อบุญปันเขาก็ดี ตุ๊ปี้สมเพชรเขาก็ดี แล้วก็ปอนั้น ป้านอินมาศเขา โอ้ หลายเนาะ แม่กิมหลังเขา แล้วก็เป๋นหนังสือหนังหา วันนั้นก็ปะกั๋นตี้ไหนเนี่ย เมตตาธรรมหลวงพ่อพระครูสังวรศิลาภิรักษ์เนี่ย เปิ้นเอาหนังสือ หนังสือค่าวฮ่ำเหมือนกั๋นนะเนาะ ตั๋วหนังสือมันก็น้อย ค่าวจ้อยค่าวซอก็มี ก็ยังได้นำเสนอ แล้วก็ตางป้อกำนันสันติสุข ชัยวงศ์เนี่ยก็เปิ้นใฝ่ในธรรมเน่อ เปิ้นก็ใฝ่ในธรรม เปิ้นก็เอาหนังสือเปิ้นเอามาหื้อตุ๊ลุง เอามาเผยแผ่เขียนกลอนพ่องก้าอี้นะ ก็มีหลายท่านเนาะ สะเตยก็นับแป๊ดมาในอินเทอร์เน็ตมือถือตวย ก็เอี้ยเนาะ ศรัทธา ความจริงนี่เปิ้นก็ได้ยินกั๋นละนะ ตุ๊ลุงก็เอามาเล่ามาลึ้มกั๋นไปแถมเอี้ยเนาะ สุสูสัง ละภะเต ปัญญัง ก๋านฟังโดยดีก็ย่อมเกิดปัญญาเนาะ เกิดปัญญาก็จากก๋านฟังเนี่ย ศรัทธา ก็ฟังกั๋นไปนะ เฮาสอบเฮาก็ฟัง เปิ้นสอบก็หลับไป ก็ไปปิ้นสัง ประชาธิปไตยเนาะ ศรัทธา ฟังกั๋นไป หลับกั๋นไปก็บ่ว่ากั๋นเนาะ เฮามาปะกั๋นวันนี้ก็เป๋นวันศุกร์แล้วกั๋นเนี่ยเนาะ วันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ตี้ 11 เน่อ เดือนกรกฎาคม 2568 ก็คือว่าวันนี้ก็เป๋นวันสำคัญเน่อ เป๋นวันเข้าวัสสานะ วันแฮมค่ำนี่นะ เข้าวัสสาตุ๊เจ้า ตุ๊เจ้าเปิ้นจะเข้าวัสสา บ่ได้ไปนอนแฮมแก่มื้อตี้ไหนละ นอกจากว่ากรณีจ๋ำเป๋นสัตตาหกรณียังไป เปิ้นก็จะจ๋ำวัดจ๋ำวา จ๋ำอยู่ตังวัดตังวา ค้นคว้าธรรมะพ่องก้า หรือว่าเอาธรรมมาเตสน์หื้อศรัทธาเปิ้นฟังวันศีลก้าเอี้ยนะ อันนี้ก็เป๋นกิจของสงฆ์ตี้จะได้พึงปฏิบัติ ปฏิบัติปัดกวาดวัดวาอาราม แล้วก็ปฏิสัมพันธ์ญาติโยม เปิ้นเข้าวัดเข้าวา ตุ๊ลุงก็จะบอกหื้อสามเณรเขา เวลาว่าโยมเปิ้นเข้ามา อย่างน้อยก็มาไล่หมาเปิ้น หมามันนี่ก็มาเห่าดี อย่างน้อยก็เปิ้นโก๋หมาเนาะ มาปฏิสันถารก็คือต้อนฮับ ถ้าเปิ้นเป๋นครูบาอาจ๋ารย์มาก็ยกมือไหว้ ยกมือไหว้ หลวงพ่อมีอะไร มีธุระอะไรกับหลวงพ่อเจ้าอาวาสไหมครับ เนี่ย จะมีอะไรฝากไว้ เนี่ย มาต้อนฮับเปิ้น โยมเปิ้นมาตานก้ามสังฆาอย่างน้อย มันได้เอวังโหตุก็เอายะถาสัพพีน่ะเณรเอ้ย หลวงพ่อบ่อยู่กาเณรน่ะ หลวงพ่อไปประชุมครับ ติววินโตปิก เอาวาลินมาได้มีเนาะ อันนี้ก็คือปฏิสันถารเนาะ ศรัทธา อย่างว่าเฮาไปตี้วัดเปิ้น บ้านเปิ้น เมืองเปิ้นก็ต๋ามเต๊อะนะ เปิ้นจะมาต้อนฮับเฮาจะดี ถวายก๋านต้อนฮับจะดี อันนี้เป๋นมารยาทของคนไทย ไปลามาไหว้เนาะ ศรัทธาเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะน้อมนำเอาคติธรรมมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไป ก็หลับกั๋นไปอย่างว่านะกะ นะ วันนี้ถ้ามีธรรมแต่ก็แห ก็ได้เอาคติธรรมพ่องหั้นหน่อยนี่หน่อยก็มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา เอาหยังก่อนตุ๊ นะ สุขใจอภัยทาน แน่ กำว่าอภัยทานนี่นะ ศรัทธา มันสุดยอดอะนะ ก๋านใผอภัย อภัยได้อัน จ้างมันเต๊อะอี้นะ โอ้ สุดยอด เมื่อเฮาก็จะสุขใจ๋โดยบ่จ้องล้างจ้องผลาญจ้องเวร เป๋นกรรมเป๋นเวรกั๋นต่อไปเนาะ ก๋านผ่อโดยปัญญา พิจารณาโดยธรรม จะต้องผ่ออย่างรอบด้านเน่อ อย่าไปผ่อแค่เพียงด้านเดียว นี่ อย่าด่วนสรุปในสิ่งตี้เฮาหัน เฮาเข้าใจ๋ว่าเป๋นจริง นี่นะ อาจจะบ่จริงอย่างตี้เฮาหัน เฮากึ๊ด เฮาเข้าใจ๋ก็ได้ นี่ ศรัทธา ขอหื้อเฮาจงผ่อด้วยมุมมองตี้ประกอบด้วยเมตตา แน่ ใจ๊ปัญญาอย่าประมาทเน่อ คนทุกคนมีเหตุมีผลของตนเอง ซึ่งบางครั้งนี้ก็อธิบายลำบากนักเน่อ ลำบากเหมือนกั๋น ขอจงหันใจ๋เข้าใจ๋ หื้ออภัย หื้อโอกาส นี่ หื้อกำลังใจ๋ แม้แต่เฮาจะบางครั้งนี้จะบ่ต่างอะหยังจากเขาแหละนะ มันก็บ่ต่างกั๋นสักเต้าใดนะ อันความผิดพลาดนี่นะ ศรัทธาญาติโยม เป๋นสิ่งตี้ใผๆ ก็บ่อยากจะหื้อมันเกิดขึ้น ความผิดพลาดนี่นะ แม้แต่โก้ก็ต๋ามเลยนะ โก้เรื่องหยังก็คือฮักษาประตู๋ เปิ้นหลิ้นคู่บอลนี่นะ เปิ้นเตะเข้าโก้ เปิ้นก็อยากบ่หื้อมันผิดพลาด บ่ใค่มันเข้าบานประตู๋นะ อันบอลนี่นะ ก๋านมันเข้าไปแล้วก็เป๋นความตี้ว่ามันจ้วยบ่ได้ มันผิดพลาดไปแล้ว แม้แต่เรื่องเล็กๆ น้อยๆ ยิ่งเป๋นเรื่องตี้สำคัญ ก็ยิ่งเสียใจ๋ตวยนะ ทุกสิ่งทุกอย่างนะ บ่เตี้ยงแต๊ มีโอกาสผิดพลาดเป๋นธรรมดาเน่อ ศรัทธา มีโอกาสผิดพลาดเป๋นธรรมดา เฮาจะมานั่งเศร้าโศกเสียใจ๋ หรือว่าโขดเกลียด โต้ษคนนั้น โต้ษคนนี้ โต้ษเขา ประโยชน์หยัง แม้แต่เฮา เฮาก็ยังผิดพลาดมาเนาะ จะมีแต่ความเสียความฮู้สึกบ่ได้นะ เสียความฮู้สึก เสียก๋ำลังใจ๋ เอาเวลานั้นน่ะไปแก้ไขจ้วยกั๋น บ่ดีกา แม้แต่ตั๋วเฮาก็เกยผิดพลาด เวลาเฮาผิด ก็อยากจะหื้อคนอื่นนะ บ่หื้อผิดแล้วก็หื้ออภัยแล้วก็เข้าใจ๋เฮาเอี้ยนะ คนอื่นก็เช่นเดียวกั๋น เขาเจ็บปวดมากแล้วกับความผิดพลาด โปรดอย่า เอ้ยนะ อย่าซ้ำเติมกั๋นอีกเลย ขอโอกาสแล้วก็หื้ออภัย หื้ออภัยเขา ใจ๋เฮาก็สบาย นี่ หื้ออภัยเขาก็ใจ๋เฮาก็สบายนะ ศรัทธาญาติโยม จบไปบทนึ่ง อันนี้เรื่องอภัยนะ อภัยทานนี่ดอก โอ้ เปิ้นมีกลอนตวยเนี่ย กลอนนั้น ปอกำนันสันติสุข ไชยวงศ์กะ เอากลอนปอกำนันนี่หน่อยเนาะ อภัยทาน การอภัยเป็นการให้ที่ทรงค่า นี่ ด้วยเมตตาหาความดีที่เราเห็น ดับความโกรธพยาบาทสงบเย็น ไม่ก่อเวรด้วยความผิดคิดซ้ำเติม นี่ อภัยทานเป็นทานใหญ่ที่ให้ยาก แสนลำบาก ปากว่าให้ใจหม่นหมอง กรุณาพาวางใจให้ปรองดอง สุขสมปอง วางกังวล ตนสบาย สบายอกสบายใจ๋เนาะ แล้วเปิ้นก็มีข้อคิดเนาะ เป๋นบาลีแล้วแปลเป๋นไทย เปิ้นว่า ผู้ให้ของน่าพอใจ ย่อมได้รับของตี้น่าพอใจ๋ เนี่ย ผู้ให้ ผู้หื้อของเลิศ ย่อมจะได้รับของตี้เป๋นเลิศนะ ผู้ให้พรย่อมได้ฮับปอน ผู้หื้อของประเสริฐย่อมได้ฮับของประเสริฐนักแล สาธุ ยังมีธรรมบทนึ่งอยู่ เดี๋ยว ปิดพัดลมให้หน่อย แสบต๋า มีธรรมบทนึ่ง อาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก้ำ เปิ้นบอกว่า ก๋านทำดีเปื้อความดี ก๋านทำดีเพื่อความดี เปิ้นว่าก๋านทำดีเพื่อความดีนั้นเป๋นสิ่งตี้มีคุณค่ากับจิตใจ๋ของเฮามากนักเน่อ บ่ว่าจะเป๋นความดีจากหยังก็ต๋าม วันเวลามันจะผ่านไปเมินนานเต้าใด สิ่งนั้นตี้เฮาทำ เฮาหื้อ จะหมดไป แต่ความทรงจ๋ำ ความฮู้สึกดีๆ ยังคงอยู่เน่อ เนี่ย กึ๊ดขึ้นมาเมื่อใดก็อิ่มอกอิ่มใจ๋ ศรัทธา สุขอกสุขใจ๋เมื่อทุกครั้งนะ จ๋นบางครั้งนี่อดตี้จะยิ้มอยู่ในใจ๋บ่ได้ ยิ้มหื้อตั๋วเก่า แต่ก๋านหื้อความดีบางครั้งมันก็จะมีปัญหา มีอุปสรรคเหมือนกั๋นเน่อ เฮาก็ต้องมีปัญญาทำใจ๋เข้าใจ๋ เถิงอะหยังจะเกิดขึ้น เฮาก็ทำเปื้อหื้อ เพื่อให้ เปื้อหื้อประโยชน์ เปื้อความดีใจ๋ ความดีในใจ๋นะ ความบริสุทธิ์ใจ๋ก็จะเป๋นพลังเน่อ ในก๋านทำดี บ่ใจ้มุ่งหวังผลประโยชน์ หรือว่าตอบแทน สิ่งตอบแทน ยกย่องสรรเสริญ เพราะจะนำปาหื้อมีความตุ๊กข์ ถ้าบ่ได้สมความตั้งใจ๋เนี่ย ทำดีบ่ต้องหวังผลตอบแทนเน่อ ศรัทธาเน่อ นะ ขอหื้อต้านตังหลายจุ่งเจริญในคุณงามความดี มั่นคงในความดี แม้จะมีอุปสรรคขวากหนามใดๆ ก็ต๋าม และก็หมั่นสะสมความดีหื้อนักๆ เน่อ นี่นะ หมั่นสะสมความดีหื้อนักๆ ความดีนี่ มันมีผลน่ะ มีผลไปเถิงอนาคตปู้นเน่อ เมื่อเถิงตี้สุดของชีวิต ความดีก็เป๋นเหมือนมรดกหื้อลูกหื้อหลานของเฮา เป๋นแบบอย่าง เนติแบบอย่าง เป๋นตี้ระลึกเถิง แล้วก็เป๋นตี้ปึง ตี้สิ่งสำคัญของชีวิตเนี่ย เพราะว่าเฮาต๋ายไปแล้ว ความดีบุญกุศลก็จะติดจิตใจ๋ ติดดวงวิญญาณของเฮาไปนะ ความดีนี่นะ บุญกุศลก็จะติดต๋ามเฮาไป อย่าเอาเจื้อจาติศาสนามาเป๋นเครื่องขวางกั้น ก๋านทำความดี ก๋านทำดีต่อกั๋นนะ ทุกชาติทุกศาสนาสามารถทำความดีร่วมกั๋นได้ อย่าเอาฐานะ หน้าตี้ ความร่ำรวย ความยากจ๋น หน้าต๋าเนี่ย มาเป๋นเครื่องแบ่งชนชั้น ขวางกั้นในก๋านทำดีต่อกั๋นเนี่ย และมีโอกาสก็หื้อรีบทำ เพราะความดีจะเป๋นเหมือนสิ่งศักดิ์สิทธิ์นะ ปกป้องคุ้มครองเฮาโดยผลและก็อำนาจของความดีนั่นเอง ความดีไม่มีขาย ถ้าใครอยากได้ต้องทำเอง นี่เปิ้นว่านะ มีข้อคิดแถมหน่อยนึ่ง เปิ้นก็บอกว่า ใผๆ จะเป๋นคนเลวก็เพราะชาติตระกูลก็หาไม่ นี่ ใผๆ จะเป๋นคนตี้ประเสริฐเพราะชาติตระกูลก็หาไม่ คนเลว คนจะเลวก็เพราะก๋านทำ ก๋านกระทำความประพฤตินะ คนตี้จะประเสริฐนี่นะ ก็เพราะว่าก๋านกระทำและความประพฤติเหมือนกั๋นนะ แล้วก็ภาษิตตี้ว่า คนดีนี่นะ ศรัทธาญาติโยม คนดีนี่เปิ้นว่า ทำดีได้ง่าย ทำชั่วได้ยาก แต่ถ้าว่าคนชั่วนี่ทำชั่วได้ง่าย ทำดีได้ยากแล้วเมาะนะ แต่บางคนนี่ทำชั่วก็ง่าย ทำดีก็ง่าย สูนกั๋นนะ บางคนก็ทำดีก็ยาก ทำชั่วก็ยาก คนอะหยังแปลก คนงง งง งง แน่ จบลงไป เป๋นหนังสือธรรมะเน่อ ศรัทธาญาติโยม หนังสือธรรมะก้อนก้ายมา ในเมตตาธรรมของท่านพระมหาประสิทธิ์ธรรมาภินันโท เปรียญธรรม 8 ประโยค พระอุปัชฌาย์นะ เจ้าอาวาสวัดช้างคำ เปิ้นมอบหมายถวายมาเมิด อ่ะ ก็เอามาเล่าสู่กั๋นฟัง เผยแผ่กั๋นต่ออี้นะ ศรัทธาญาติโยม อันนี้เอา ป้อครูศรีนนท์ แก้วสุข ทำกำเนาะ ป้อครูเก๊า ป้อครูเหง้าเฮา จะเอาหลวงป้อชาเน่อ คติธรรมของหลวงป้อชาสุภัทโทเหรอ เปิ้นว่าเจื้อใด เปิ้นว่า หลวงป้อชา หลวงปู่ชาสุภัทโท เปิ้นสอนว่าหื้อ มีอยู่ห้าข้อ แต่บ่ใจ้ศีลห้า มี นึ่ง มนุษย์เฮาเกิดมาแล้วก็มีความโลภ ความโกรธ แล้วก็ความหลง ติดตั๋วกั๋นมากู้คนน่ะว่า เปิ้นว่าอั้นน่ะ ท่านจึงสอนหื้อเฮาฮู้จัก บ่หื้อโลภ บ่หื้อโกรธ บ่หื้อหลง หื้อฮู้จักตัดอกตัดใจ๋ว่า หื้อหักห้ามใจ๋ตั๋วเองทุกๆ ครั้งตี้เกิดอาก๋านเหล่านี้นะ เกิดความโลภขึ้นมานี่นะ หากว่าเฮาทำดี ชีวิตของเฮาก็จะพบแต่ความสุขอย่างแท้จริง นี่ข้อตี้นึ่งนี่นะ เนาะ ต่อไปข้อตี้สอง แน่ เปิ้นว่ากิ๋นน้อย นอนน้อย อู้น้อยนะ พูดน้อยนะ แต่ทำมาก คือคุณสมบัติของนักปราชญ์ ของนักปฏิบัติเน่อ แน่ คุณนักปฏิบัตินะ เปิ้นมีจื้อ กิ๋นน้อย นอนน้อย อู้น้อย แล้วก็ทำน้อย ทำมาก ทำมาก อันนี้เป๋นคุณสมบัติของผู้นักปฏิบัติ แต่ถ้าว่ากิ๋นหนัก นอนหนัก อู้หนัก ปากย่อย ทำน้อย นี่นะ คือคนโง่ เปิ้นว่านะ เปิ้นปฏิบัติอะ นี่เป๋นข้อตี้สองเนาะ ต่อไปเป๋นข้อตี้สามเน่อ ศรัทธา ชีวิตเวลาวันคืนล่วงไป ล่วงไป ความต๋ายมันใก้เฮามาติ๊กๆ นี่ ศรัทธาญาติโยมตังหลาย มันจะมาต่อยประตู๋เฮาได้บ่ฮู้นี่ สำคัญว่าเดี๋ยวนี้เฮากีมแล้ว แต่เฮาได้ไปตี้อื่นตี้ไก๋ต่างจังหวัดอะ เปิ้นได้ว่าน่ะ เปิ้นจะมีโฆษกตี้ในรถเมล์น่ะ หรือว่าตี้สถานีเนาะ เตรียมสัมภาระของท่านน่ะ เปิ้นจะจอดหั้นจอดนี่ เปิ้นก็หื้อเตรียมสัมภาระเนาะ อันนี้เฮาเตรียมหยัง เมื่อว่าความต๋ายใก้เข้ามาเนี่ย เฮาจะฮู้จักหยังพ่อง ควรจะทำหยังพ่อง ควรจะละวางเนี่ย ควรจะทำจิตใจ๋ของตนเองหื้อสบายสบายว่า หื้อมันสงบระงับ อย่าหื้อมันตุ๊กข์ นี่คือคนฉลาดนี่ ตี้ได้เกิดมาในโลกนี้นี่ และนี่เป๋นข้อตี้สามนะ ต่อไปเป๋นข้อตี้สี่ ก๋านฟังธรรมนี่ ก๋านฟังธรรมนี่เปิ้นว่าจาใด เปิ้นว่าตี้จะหื้อเกิดประโยชน์นั้นก็ต้องฟังโดยความสงบเน่อ โดยความสงบ เพราะจิตนี่เป๋น มันก็เหมือนกับเปิ้นบันทึกเทปอะ เทปบันทึกนะ เวลาว่าเฮาจะอัดเทปนี่นะ เฮาบ่หื้อมันเสียง อย่ามารบกวนนะ ก่อนมันมีเทปคาสเซ็ตเนาะ เทปก่อนนะ มันมีเทป ตุ๊ลุงก็จะอัดเทปนะ อัดตัง อัดธรรมนี่ก่ะ บ่หื้อมันได้ยินสังอะนะ เอาอ้อมเจ้าอี้ก่ะเนาะ ก็เอาธรรม เอาธรรมมรดกธรรมมาเตสน์ดู นะโมตัสสะ ธุ ใจ้เด้อ ก็เดี๋ยวเตสน์ไปสักกำเนี่ย เข้าอันนั้นก่ะ เข้าอันคาถา สุรานะไมนียะ ก็เดี๋ยวไก่ผู้โจมมาขัน ก็เดี๋ยว ก็มันก็มาไขออกตวยตุ๊ลุงเลยนะเนี่ย อยู่ในเทปพวกไหนอะ เนี่ย สาระ ไก่ผู้โจมมาขันเนี่ยนี่ ก๋านฟังธรรมนี่ ศรัทธาญาติโยมตังหลาย สุสสูสัง ลภเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ปิ้นก่ำลังตั้งนะโมเนี่ย โอ้ย ดักวิดเอาไหวเนี่ย กะเดี่ยวตุ๊ลุงทา สุรานะมา วินหน้าต่อกั๋น อู้กั๋นนะ จังจริง แข่งตุ๊ลุงทาเลย ตี้อื่นวันนั้นจะบ่เฮานะ ก็ดักเปิ้นว่าหื้อสงบ ฟังด้วยความสงบ เพราะจิตนี่ก็เหมือนกับเทปตี้เปิ้นบันทึกเสียงน่ะ ถ้ามีเสียงอื่นมาปะปนรบกวน เสียงนั้นก็ฟังบ่ชัดอะนะ มันก็จะมีก๋านเสียงรบกวน เพราะงั้นกะ ไก่ปู้โจงขันเนี่ยอะ ความฮู้ตี้จะได้ฮับก็น้อยเน่อ ก็จะน้อยไป ถ้าฟังธรรมในตี้สงบ จิตใจ๋ก็สงบ จะมีแต่เสียงธรรมะอย่างเดียว คำพูดก็สะอาดชัดเจน ฟังได้ง่าย นี่ อันนี้ข้อตี้สี่นะ ศรัทธา ต่อไปเป๋นข้อสุดท้าย ข้อสุดท้ายนี่เปิ้นว่า เฮาจะเอาชนะตั๋วเอง มันก็ต้องชนะทั้งตั๋วเอง นี่ ทั้งตั๋วเอง ชนะทั้งคนอื่นตวย ชนะทั้งอารมณ์ ชนะทั้งรูป ทั้งกลิ่น เสียง รส โผฏฐัพพะ นะ อันเป๋นอันว่าชนะทั้งหมด นี่ อันนี้จบลงไปเนาะ ข้อคิดของหลวงพ่อ หลวงปู่ชาสุภัทโท นะ อันนี้มาในหนังสือของพระครูศรีนวลแก้วสุข แล้วก็เอาสาระธรรมะมาฝากกับญาติกับโยมศรัทธานาบุญเฮาเนาะ ได้ฟังกั๋นไปอะ ศรัทธาเอ้ย ฟังนำฟังธรรม คนรักเปิ้นชอบฟังเพลง นักเลงเปิ้นชอบฟังข่าว คนใจ๋บ่าวหุมฟังซอ คนมอกก๋ำเปิ้งก๋ำป้อชอบฟังนิยาย นี่ คนเปิ้นใค่สบายชอบฟังนำฟังธรรม แล้วมันหุมใผหุมมันนะลุงเนาะ ใผหุมก็ฟังไปเต๊อะ ว่ากั๋นเนาะ ก็เดี๋ยวจะเอาใจ๋คนตี้อันรายจื้อก่อนเนาะ ศรัทธาเนาะ จื้อของคนนี่มันมีตี้มาตี้ไปวะ ศรัทธา มันเป๋นจาใด จื้อของคนนี่นะ อย่างว่าคนตี้จื้อวันเพ็ญน่ะนะ ป้าจัน ป้าวันเพ็ญ แม่วันเพ็ญ ปี้วันเพ็ญนี่นะ เป๋นคน เป๋นใจ๋ คนใจ๋เศรษฐีวะ และถ้าคนจื้อวันดีนี่จะเป๋นคนตี้ว่ามีใจ๋หวาน น้อยใจ๋หวาน หนานใจ๋เย็นกะ และคนจื้อวันงามนี่ลอ เป๋นคนตี้ใจ๋สูงแท้เหมาะ จื้อวันงามนี่นะ คนตี้จื้อคำมูลนี่จะเป๋นคนใจ๋ คนใจ๋บ่หมองเนี่ย บ่หมองโศกเศร้าเน่อ แล้วคนตี้จื้อคำก่อนนี่ก็จะเป๋นคนตี้จืนบาน จืนบานหวานใจ๋เน่อ คนจื้อคำก่อนนี่นะ เป๋นคนจืนบานหวานใจ๋ บ่โขดเกลียดหยังใผอะเนาะ แล้วก็คนตี้จื้อคำปันลอ นี่ แม่คำปันฟังเน่อ คนตี้จื้อคำปันจะเป๋นคนตี้ใจ๋กว้าง ปดโต้ ใจ๋กว้างเหมือนแม่น้ำปิงกั๋นเน่อ ใจ๋กว้างนะ แล้วก็คนตี้จื้อลำพันนี่จะเป๋นคนใจ๋ประเสริฐนี่ ใผจื้อหยังก็ฟังไว้เน่อ แล้วก็คนจื้อลำเจิดนี่จะเป๋นคนใจ๋ใสนี่ คนตี้จื้อลำไพนี่จะเป๋นคนใจ๋ จะเป๋นคนใจ๋บ่ดำแน่ คนใจ๋บ่ดำนะ คนตี้จื้อขันคำนี่ก็จะเป๋นคนตี้ คนใจ๋ดีนี่ คนตี้จื้อทองศรีจะเป๋นคนตี้ คนใจ๋ว่องไว ใจ๋ว่อง คนตี้จื้อทองก้อนนี่จะเป๋นคนตี้มีศีล มีใจ๋ศีล คนมีใจ๋ศีล คนใจ๋มีศีลเนี่ยเนาะ คนตี้จื้อสมศรีนี่ก็จะเป๋นคนใจ๋บุญ คนตี้จื้อสมบูรณ์ลอ จะเป๋นคนใจ๋ใหญ่แต๊แล้ว โอ้ มันหลายเนี่ย เอาหื้อดีก่อนเนาะ ศรัทธาเนาะ มันมีหนักมีหลาย อันนี้เป๋นหนังสือมอก หนังสือม่วนงันสันเหลาเล่มตี้ 1 ของอาจารย์ อันนี้นะ อาจารย์บุญเพลิน ยาวิชัย เท่าเมินนาแกกั๋นนะ ตี้ได้มานี่นะ เอามาแก้ขัดเป๋นเติมได้เนาะ ศรัทธาเนาะ เป๋นกำม่วนกำงันบ่ได้นะ มันสูนกั๋นไปเนาะ ศรัทธาเนาะ มันก็สูนกั๋นไป ผ่องเป๋นธรรมดา ไม้ตุ้นเดียวนะ เปิ้นเปรียบลอ ถ้าเป๋นไม้ตุ้นเดียวนี่มันตึงมีตึงเปิก ตึงปี้ ตึงแก๋นนี่กั๋นเนาะ อย่างธรรมนี่ก็อันน่ะนะ ธรรมนี่ก็ธรรม มันมีแก๋นในใจ๋ก๋าง แก๋นนี่ก็เป๋นใจ๋ธรรมเนาะ หมดตี้เป๋นเปิกเป๋นปี้นั้นก็เป๋นกำมนต์กำงัน กำแต๊กำหลิ้นพ่อง เอามาประกอบกั๋นไปพ่อง คนเปิ้นใค่หลับก็เอามาเสริมกั๋นพ่องนะ อย่างไม้เก๊าไม้นะ ก็มันมีกาเปิกไม้นะ มันมีแก๋นมันก็ลุ่ม หันบ่ นี่นะ มันปึงกั๋นโด ปี้มันก็ตังในมันหน่อยเนาะ จะดูดน้ำเลี้ยงไปโด เก๊าไม้หยังก็ต๋าม แต่ถ้ามันมีอันเปิกมีปี้นะ มันได้ดูดน้ำ มันดูดอาหารขึ้นไปเถิงยอดเถิงป๋ายโด ก๋านมีกาแก๋นก็บ่ได้ เฮาผ่อแล้วเปิ้นกั๋นเก๊าไม้อะลุง เปิ้นกั๋นเก๊าไม้นะ เปิ้นจะเอามุยไปฟัน ฟันรอบเก๊ามา บัก บักกะรอบเก๊ามานะ เนี่ย เปิ้นสกัดบ่หื้อน้ำมันขึ้นเถิงป๋ายโด เก๊าไม้เก๊านั้นก็ต๋าย ศรัทธา เก๊าใหญ่ก็ต๋าม เก๊าน้อยก็ต๋ามเลยนะ เปิ้นกั๋นว่า เปิ้นว่านะ กั๋นบ่หื้อมันดูดน้ำไปจะ อาหารไปหาเล้งหาใบหากิ่งมันจะอีกอะนะ ไม้หลวงกงไม้ใหญ่ ฉะนั้นก็ก๋านฟังน้ำฟังธรรมก็เหมือนกั๋น มันก็มีตึงแต๊พ่องหลิ้นพ่องเอ้ยนะเนาะ มีแก๋น แก๋นมันก็คือใจ๋ก๋าง ก็คือเป๋นของจริงเอ้ยนะเนาะ เป๋นน้ำธรรมกำสอน ธรรมะของพระพุทธเจ้าของเฮานี่มีนักหลายเนาะ ศรัทธา นักหนาปาป๋าน เปิ้นว่ามีเถิง 84,000 พระธรรมขันธ์ก็ดู มีนักมีกว้าง ฉะนั้นก็ตังครูบาอาจ๋ารย์เปิ้นถนัด เอาธรรมนั้นมาเตสน์ เอาธรรมนี้มาเตสน์ ก็เป๋นก๋านตี้ว่าหื้อเฮาได้ฮู้ได้เข้าใจ๋นะ บางพ่องเปิ้นเตสน์ธรรมไปแล้ว เปิ้นก็มาสรุปเนื้อหาใจ๋ความธรรมแถมก็โมนเน่อ เฮามาฟังเปิ้นสรุปนี่นะ บ่ว่าจะเป๋นต้านพระครูสังวรศิลาภิรักษ์ก็ต๋าม เปิ้นสรุปธรรมโมน ต้านพระอาจ๋ารย์ธนอัตถ์นี่นะ ธนอัตถ์ รัตนศิริกาเนี่ย บ่ว่าจะเป๋นต้านพระครูวรธรรมานาถ เปิ้นเตสน์มรดกธรรมนะ เฮาฟังเปิ้นสรุปโมนเนาะ เข้าใจ๋มาแถมจัดหนัก เข้าใจ๋มาแถมจัดหนัก แล้วตุ๊ลุงก็ว่าอยากจะสรุปธรรมโมนอย่างเปิ้นมันจางเฮ้ย ตั้งนะโมแล้วก็ว่ากับบาลีแล้วก็เดินในธรรมเฮ้ย จบแล้วมันไปเฮ้ยตุ๊ก่อนนะเนาะ ก็ว่า กำว่าก็ว่านี่มันตึงๆ ให้ก็ว่านะเนาะ เออ โอ้ ตุ๊ก็เตสน์ธรรมก็เป๋นหน่วยเป๋นก้อนเนี่ย ไปอยู่โมะโมะเนี่ย มันใจ๋ความมันลองอธิบาย ผ่อลองมันเป๋นจาใดนะ อธิบายได้ก๋านทำอะไรโผดอะกะ ธรรมอื่นนี่มันจางเอ้ยเนาะ เออ เนี่ยมันก็เป๋นความถนัดของใผของแต่ละต๋นแต่ละองค์ไปเนี่ยนะ ศรัทธา เนี่ยมันหลากหลายเลยเนาะ เอาฟังน้ำฟังธรรมนะ ตังอันเจียงแสนเจียงฮาย ก็ไปอย่างนึ่งเนี่ยนะเนาะ ระบำลำนำเนื้อธรรม เปิ้นเตียวธรรมก็บ่ใจ้เหมือนกั๋นเนาะ เออ อย่างตุ๊ลุงเตสน์ธรรมละไม้อะ ยองก็บ่เซิง เมืองก็บ่ใจ้ เออ มันเป๋นเอกลักษณ์ของแต่ละต๋นแต่ละองค์นะเนาะ ฉะนั้นก็ฟังไปเด้อลุงเอ้ย จะได้ใส่กั๋นตีดู นอนฟังหลับฟังก็บ่เป๋นสังเนาะ ฟังกั๋นไป แล้วก็ครูบาอาจ๋ารย์เปิ้นก็สลับสับเปลี่ยนกั๋นมาออกรายก๋านเนี่ยเนาะ ต๋ามตี้ต้านพระครูอภิวัฒนวิกรมเปิ้นวางแผนผังไว้ วันเจ๊าวันนั้นตุ๊นนั้น เจ๊าวันนั้นตุ๊นนั้นเนี่ยก็สลับสับเปลี่ยน บางครั้งบางทีนี่ก็ตุ๊นนั้นเปิ้นบ่ได้อยู่นะ เปิ้นก็สลับสับเปลี่ยนกั๋น เปิ้นมาแตนกั๋นเนาะนะ แต่ช่วงวสานี่เป๋นหยังเนาะ ช่วงวสานี่ก็คือหมายความว่าตุ๊เจ้าเปิ้นได้ไปไหนลอ อยู่กับวัดกับวาเนาะ ก็คงจะได้มาจัดรายก๋านหื้อศรัทธาได้ฟังกั๋นไป แต่ละท่านแต่ละคน เปิ้นก็โฮมฟังน้ำฟังธรรม โฮมฟังเตสน์ฟังธรรม บางคนนี่ก็ติดเป๋น เปิ้นว่าหยังก็ติดส่วนบุคคลนี่กะ กำใจ๋ต้านพระครูนั้นก็ตึงฟังอะไอ้นะ ก็มันเป๋นหยังเนาะ บุคลาธิฐานนี่กะ บุคลิกฐานนี่กะ จื้อน่ะ เปิ้นติดในส่วนบุคคล ยึดในส่วนบุคคล เอาคันต้านพระครูนั้นไป เฮาก็บ่ไปเว้ย มันเป๋นอี้โดศรัทธาเนาะ เออ ใผไปผ่อน่ะ ก็ตุ๊ลุงยองเขาน่ะ เออ บ่ไปเว้ย เอี้ย หักตบกั๋นกำเดียวเนาะ พระครูเขาบ่ไปกา เอี้ย โอ้ บ่ไปบ่ เตื้อหน้าก็ไปเว้ย อันนี้ว่าเป๋นกำหลิ้นพ่องเนาะ ศรัทธาเนาะ ไปถือสากั๋นเนาะ เอาละ ต๋อนนี้ตุ๊ลุงก็จะได้หยอบยั้งไอ้กำเนาะลุงเนาะ ตุ๊ลุงนางมันก็เจ็บหลังเจ็บแอวปิ้นตุ๊ก ก็เดี๋ยวจะมาอู้กั๋นต่อ จะเอาคติธรรมเนาะ เฮาละเศษไม้ไว้นี่ มันก็จะก๋ายเป๋นไฟนะ ละเศษหนี้ไว้ เฮาเกยเป๋นหนี้เปิ้นมอก 200 เนาะ บ่ใจ้กาเปิ้นน่ะ หลายปี๋แล้ว แต่เปิ้นได้หื้อเปิ้นน่ะ ใจ๊แตนเปิ้น 500 ก็ได้ ก็เดี๋ยวจะเป๋นคติธรรมเนาะ ในต๋อนต่อไป อ้าว หยอบยั้งกั๋นเน่อ ศรัทธาเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี๋ เตียวไปเตียวมา ยืดเส้นยืดสายนะ ทำธุระส่วนตั๋วเรียบร้อยแล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากั๋นเนาะ วันพูกนี้เป๋นวันเสาร์นี่ก็มาปบมาปะกั๋นเช่นเคยเนาะ เป๋นกิจกรรมยกวัดมาบ้าน แล้วก็จะมาเตสน์น้ำเตสน์ธรรมศรัทธาได้ฟังกั๋นไปเนาะ พูกนี้ก็เป๋นกิจกรรมสร้างจินตนาการนะฮะ เหมือนว่าไปวัดเองอะ มาโทนกรรมเขา อี่ป้ออี่แม่เขาตี้บ่ได้ไปวัดไปวาอะเนาะ จูอันเนี่ย นี่นะ ฉะนั้นก็ ตะวานี่ก็เป๋นวันพระวันศีลอาสาฬหบูชา บางวัดบางวาเปิ้นก็ไปนอนวัดนอนวา 7 วันก็ไปวัดไปวา นอนวัดนอนวากั๋น แต่บางคนก็มีภาระตี้จะต้องทำหนัก ก็ไปทำบุญตักบาตรต๋อนเจ๊า เฮ้ย ก็เป๋นสังอะเนาะ ศรัทธา แล้วแต่สะดวกใผสะดวกมันนะ เปิ้นมีความพร้อม เปิ้นจะไปนอนก็อนุโมทนากับเปิ้นนะ เพราะว่าตังวัดตังวานี่ก็มีใผหลายกั๋นว่าไปอี้เนาะ วัดวาอารามก็ตุ๊พระเณรก็บ่ปอหลาย สำวัดก็อยู่ตนเดียวปกลกก็มี เหลือก้าตุ๊ลุงตุ๊ปอตนเดียวอะนะ เป๋นตุ๊หลวงก็อันน่ะ ตุ๊รองใบละกาก็อันน่ะ เป๋นเณรล้างแผวถ้วยเปิ้นก็มีอี้นะ ฉะนั้นเฮาก็มีหยังก็ไปจ้วยเปิ้นกั๋นเนาะ ไปกำไม้กวาด กวาดวัดกวาดวาเนี่ย ปฏิบัติปู๋จาหรอ ไปล้างห้องน้ำห้องสุขาก้านี่ ไปจ้วยตุ๊ลุงเปิ้นหั้นเน่อ เปิ้นอยู่คนเดียว เฝ้าถ้วยเฝ้าจ๊อนหื้อศรัทธาเนี่ย ฉะนั้นก็ศรัทธาก็ไปวัดก็บ่ใจ้ว่าไปนั่งภาวนาอย่างเดียว ไปถือข้อวัตรปฏิบัติก็คือไปปฏิบัติปัดกวาด น้ำยาล้างจาน น้ำยาห้องน้ำ ก้ำจังมีก็ เฮาก็ไปเอาไปถวายเนาะ เอาละเนาะ ศรัทธา ต๋อนนี้ไป จะเป๋นคติธรรมหื้อศรัทธาได้ฟังกั๋นเน่อ ศรัทธา มันเป๋นเจื้อใด มันเป๋นเจื้อใด ก็เศษ เปิ้นว่าจะไปละเศษไฟไว้นะ เศษไม้ไว้นะ แล้วก็เศษหนี้ไว้ เศษกรรมไว้ ทำกรรมเล็กๆ น้อยๆ เป๋นหยังอี้นะ มันหนักๆ เข้า มันก็สะสมรวมกั๋นนะ ลองจะฟังคติธรรมมานี่เน่อ ศรัทธาเน่อ อ้าว ลองฟังผ่อนะ คติธรรม อันเป๋นกำหยัง กำบ่าเก่า อย่างว่าเฮาไปละเศษไม้ไว้นี่ มันจะเป๋นไฟแน่ แล้วละหนี้ละสินไว้จะเกิด จะข่อนจะป่อนักแน่ ละพยาธิไว้เกิด ว่ามันจะฮักษานานหาย เนาะ อันนี้เป๋นอันกำบ่าเก่าจะเล่าหื้อศรัทธาได้ฟัง เป๋นกำบ่าเก่าเล่าไว้ ศรัทธาญาติโยมตังหลาย ในว่าเฮาจะไปประมาท เอาไว้หั้นก่อน เอาไว้หั้นก่อนนี่นะ เหมือนเฮาละหนี้ไว้อะ เผื่อฮู้คิง โอ้ ขี้ดอกมันหนักจ้ะเนาะ ขี้ดอกมันจะหนักไป ละเศษไฟไว้นะ ก็ทำหื้อเป๋นฟืนเป๋นไฟใหม่ขึ้นมาเนาะ ก็ลองฟังกั๋นผ่อเน่อ ว่าจะไปละเศษไฟป่าไม้ ละเศษไฟในป่าไม้นะ เนี่ย ถ้าละไข้เนาะ เศษไข้ในป่าต๋ายเนาะ เจ็บเป๋นเย็นอุ่นก็ไปเช็คร่างกายเนาะ ละเศษหนี้จังหลายเมื่อซ้อย โอ้ ก็เป๋นหนี้เปิ้นหมื่นนี่ กลับได้ใจ๊เป๋น 30,000 ก็มันเฮาบ่ใจ๊สักเตื้อนี่ ดอกมันก็พอกพูนมาเนาะ จากน้อยไปหานักเนี่ย เปิ้นว่าละเศษหนี้จังหลายเมื่อซ้อย ศัตรูถู เปิ้นว่า ละศัตรูถอยทารุณ บ่มีกุณแต่โสดเน่อ นะ ศัตรูนี่นะ มีแต่โตตวยมา ศัตรูนี่มันนึ่ง ศัตรูนี่มักใส่โตดอะ อันว่าโขงปาลาใหญ่กว้างนะ โขงปาลาใหญ่กว้าง ถ้าบ่มีเจ้าจ๊างปาด ถ้าบ่มีเจ้าจ๊างเสวยศรี ก็คือพญาเจ้าเมืองอะนะ ก็เป๋นอันปุรีปางเป่าเน่อ ก็เป๋นบ้านเป๋นเมือง มันต้องมีพญาเจ้าเมืองเนาะ เจ้าผู้ครองนครนี่กะนะ พญาเจ้าเมืองปาราณสี พญาเจ้าเมืองโกสัมพี เมืองนั้นเมืองนี้ เปิ้นมีพญาเนาะ นะ เป๋นกษัตริย์ครองเมืองนั้น อย่างในธรรมเนาะ ในธรรมเปิ้นก็ตึงบอกดู เป๋นพญาเจ้าเมืองปกครองเมืองนั้นโดยราชพิธราชธรรมอย่าง 10 ประก๋านเนี่ยนะ ถ้าว่าเหยื่อไอ้นะ เหยื่อบ่มีเข่าก็มองได้ หอเฮินยายหลายแหล่นะ เฮินนักบ้านนักบ้านตี้ตี้ติ๋ม จุแงจุอาณา ถ้าบ่มีวัดบ่มีวาอยู่ใก้ ก็เป๋นบ้านใหญ่เสทรงเน่อ เนี่ย หมู่บ้านใหญ่แต๊กว้างแต๊ มีวัดมีวาเนี่ย กิ๋นตานหยังก็ลำบากเนาะ ก็ต้องมีวัดมีวาอารามเนาะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ วัดวาอารามนี่เป๋นจุดศูนย์กลางเนาะ ของคนทั่วไปตี้จะมาสักการะปู๋จา จุดศูนย์กลางเนาะ มีเงินติ๋มถงนะ มีเงินติ๋มถง จกหื้อกู้ เอาหื้อเปิ้นกู้ไปหมดอะ จ่ายบ่มีความฮู้ติดโตเนี่ย คันเฮามีผญาปัญญาติดโต โอ้ ก็จะตุ๊กไป เพราะว่าผญาปัญญาเนี่ยมันกิ๋นฮู้หมด เป๋นเงินเป๋นคำเนี่ยกิ๋นฮู้หมดอยู่ ถ้ามีปัญญาเนี่ยมันกิ๋นบ่หมดน่ะ แม่ญิงบ่มีโผฮ่วมสร้าง ขี่จ๊างบ่มีขอ จ๊างนี่มันโก๋ขอดูนะ อย่างเปิ้นว่านะกะ ซื้อรถยนต์เนี่ยเปิ้นว่า เออ โอ้ น้ำมันมันแปงเนี่ย ซื้อจ๊างมาโก๋ขอ เออ จะเกิดก๋านใหญ่อะเนาะ ซื้อจ๊างมาโก๋ขอ เออ น่ะ จ๊างมันโก๋ขอดู ขอหยังตี้เปิ้นเอาสับโหมันน่ะเนาะ โอ้ มันเป๋นอาคมนะ ขอนะ บ่ใจ้ธรรมดานะ ควาญจ๊างก็เป๋นคนอย่างเฮาเนี่ยนะ แต่ว่าเปิ้นใจ๋เปิ้นใหญ่ เปิ้นผาบแป๊ได้ เถิงว่าจ๊างมันจะโจ้ยใหญ่ปานใดก็ต๋ามเน่อ ศรัทธาเน่อ ควาญจ๊างนี่เปิ้นมีกระถ่องกระถา อันจะไปข่มจ๊างตึงโตได้เนาะ แต่บางทีจ๊างมันก็เขตเหมือนกั๋นนะ ไปข่มมันล้ำไปนะ มันตกมันนี่ว่า มันก็จะฆ่าควาญมันได้นะ ขี่จ๊าง เปิ้นคนขี่จ๊างบ่มีขอ ก็บังคับมันบ่ได้ จังซอ เนี่ย ฟังแต่ซอ มีปี่ ซอดิบๆ เนี่ยนะ มีปี่ เออ มันจะโมนน่ะเนาะ มันต้องมีปี่ มีแหน่ ปี่ก้อย ปี่ก๋างหยังตวยนะ บ่เป๋นตี้บานใจ๋ ว่าถ้าว่ามีซอแล้วมีปี่ ก็บ่เป๋นตี้บานใจ๋ มีสระใสนะ ปูนผ่อ มีสระแป๋งสระจาดงาม ปูนผ่อ เออ ซ้ำว่ามีจอโบบาน มีดอกป้านดอกโบ มันก็บ่ปึงกั๋นบ่ มีสระมีหนอง ต้องมีดอกป้านดอกโบนะ มีคำคานกาใหญ่ เอาไปฝากไว้แดนไก๋นะ โอ้ เงินคำมีไก๋ จะไปเอาก็ยาก จะไปเบิกก็ยากอีกอะ มีเมเตียมใจ๋รวมห้อง ป้อยอยู่ต้องไก๋หน จุมเวทมนตร์นะ จุมเวทมนตร์ตนองค์ จุมเวทมนตร์องอาจ 10 ปราสาทกุนยำเนี่ย บ่จดจื้อจ๋ำนะ บ่จดจ๋ำจื้อไว้ ป้อยแต้มเขียนใส่ใบลานเนี่ย อย่างกำละอันเนี่ยกะ กำสวดกำโยนะ กั๋นเฮาบ่ต้องเนี่ย มันก็ไหลเข้าในตำรับตำราหมดอะ ของบ่กิ๋นฮู้เน่าเนาะลุงเนาะ ของบ้านเฮาก็จะฮู้ลืมไป ฉะนั้นก็จะไปลืมเน่อ ต้องสวดต้องโย หมั่นสวดหมั่นโย โสงนี่นะ ญาติโยม หมั่นกิ๋นหมั่นตาน หมั่นสวดหมั่นโยไป แต่ว่าเฮาบ่ไปวัดไปวาก็ได้นะ ฟังเรื่องต่างๆ ตางวิทยุไปอะกะเนาะ มีลูกมีหลานต่างห้อง มีปี้มีน้องไก๋ต๋า ฮู้ตำรับตำรายาหมากล้น แ แต่ว่าป้อยบ่ฮู้ต้นโคยาเนี่ย ต้นโตยาเนี่ยมันเป๋นหยังพ่อง นี่ ต้นโตยาเนี่ย มันสมุนไพรนี่เนี่ย ฮากไม้ฮากตอกเนี่ย มันเป๋นยาหมดอะ ศรัทธา กั๋นฮู้กุณนะ ฮู้กุณยำกุณยา ยามก่อนเนี่ย เฮาเป๋นละอ่อนเนาะ เวลามีดจับผ้าบาด ก็สมุนไพรตึงใก้ตั๋วแล้ว หญ้าดอกขาว หญ้าเมืองวายเนี่ยนะ ศรัทธา ตุ๊บๆๆ เอามาสมานแผล เอามาตุ๊บใส่แผลน่ะ ตุ๊ดเลือด เลือดหยุดเลยอะ นี่ หญ้าดอกขาวเนี่ยนะ เน็ตโด มีดจับผ้าบาดก้า เลือดออกก้าเนี่ย มันตุ๊ดเลือดได้โด หญ้าดอกขาวนี่ แล้วก็แถมหลายอย่างตี้มันเป๋นยุกเป๋นยานะ เป๋นยุกเป๋นยา ฮากไม้นี่ เวลาเฮาเป๋นนิ่วก้าหยังก็ดี เปิ้นเอามารวบรวมกั๋น เอามาตุ้มโด ตุ้มแก้นิ่วก้านี่ แก้ฮ้อนในก้าเนี่ย มันเป๋นยุกเป๋นยาหมดอะ สมุนไพร ฮากไม้ต่างๆ แม้แต่ฮากเป้านี่ก็เป๋นยาโด ฮากเป้า เป้าไฟนะ เจ็บหลังเจ็บแอว เปิ้นเอาฮากมาตาก กกๆ ตากแล้วเอามาแจ่มาดองกับเหล้า เหล้าขาวเนี่ย แล้วก็เอามากิ๋น หายเจ็บหลังเจ็บแอว ก็มันก็หายกะ กาปู้นั้นมันกิ๋นไปกึ่งนึ่งแล้วนี่ ก้ายอื้อ เนาะ เออ แล้วก็ของนั้นนะ นี่ใส่นะโยมเน่อ ตานว่าไหว้ก็สูญโยเน่อ กั๋นว่าเฮาบ่ป้อยเอามาใจ๋นะ สูญโย เป๋นตุ๊กโขเสียเปล่า แม้นแต่เล่าความจริงนะ กั๋นว่าผัวเป๋นหิงก็หื้อเมียเป๋นข้อง กั๋นว่าผัวเป๋นแก้วก็หื้อเมียเป๋นแสงเน่อ ผัวแก้วเมียแสง ผัวแปงเมียฮักนะ บ่ใจ้ผัวยักษ์เมียมารเนาะ อย่างกูตี้เฮาฟัง ฟังเปิ้นเล่าเปิ้นขานมาแต่ไท้แต่เดิมนะ เตโจยาโมเนี่ยสอนจัดดีอันนั้นเนาะ เตโจกับยาโมนี่สองสหายกั๋นน่ะ ฉะนั้นก็จะไปละจะไปลืมเนาะ ศรัทธาญาติโยมตังหลาย รถแครี่มาก็จอดวันเวอะวันเวออยู่หั้นน่ะ เณรเขาก็มีในหมดหัว มาส่งของจ๊ะ กั๋นว่าผัวเป๋นแก้วหื้อเมียเป๋นแสง บ่าเดี่ยวนี้เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านหย่าร้างนักขึ้นมาเน่อ เพราะว่าคนเฮานี่อยู่ตวยกั๋นเนี่ย ซำเตื้อก็บ่เข้าใจ๋กั๋นน่ะเด้ มันบ่เข้าใจ๋กั๋นน่ะ มันเพราะหยังเป๋นต้นเหตุ เงินเน่อ ศรัทธาเน่อ เศรษฐกิจบ่ดี ข้าวของเงินคำสัมปติเฮาก็หายากอี้นะ ผัวเมียก็อู้กั๋นปากก็บ่โม่น นี่ ซำเตื้อก็มีผิดถ่องเถียงกั๋นพ่องอี้นะ เกิดว่า เออ อยู่กั๋นบ่จับ ฮ้างกั๋นตึงเฒ่าก็มีนะ ศรัทธาญาติโยม เนาะ เนี่ย อยู่กั๋นจับนะ ปอมีลูกมีเต้าก็ฮ้างกั๋นก็มี ก็เป๋นธรรมดาเนาะ ต่างคนต่างอยู่ก็บ่เป๋นหยังอะ เอาสบายใจ๋ว่า ผัวเป๋นแก้วเมียเป๋นแสง กั๋นว่าจักบ่แปงแตกม้าง จักบ่แปงแตกม้างนะ กั๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก จักบ่แตงแปกแตกม้าง บ่หย่าร้างไกลกลานะ ก็จักหิปันมา จักหาก็ปันได้ บ่หม่นไหม้เสื่อมสูญ เปิ้นว่าตกก่อนจั่งเป๋นขุน ตกปายลุ่นจั่งเป๋นไพร่เนี่ย เฮาไปก่อนนะ ตกก่อนเป๋นขุนนะ ก็อย่ามาเข้ากับตำราได้ว่า ตื่นเจ๊ากิ๋นผักตังป๋ายเนี่ยกะเนาะ ถ้าลุกขวายก็กิ๋นผักตังเก๊า กั๋นตื่นเจ๊านี่มันได้หมดโด เฮาจะเอาจิ๊นลาบ มันมีหมด ของนุงของใน เพ่โหดีมีหมดอะ เออ กั๋นเฮาไปขวายก็เหลือก็จิ๊นแก๋งน่ะนี่ เนาะ จะไปลุกขวาย กั๋นไปกาดไปลีก็หลวงเอ้ย แม่บ้านเน่อ ไปกาดก็ใส่แมสเถ ซื้อฟ้าว ซื้อแล้วฟ้าวปิ๊กมาเน่อ ไปจึงอยู่หั้นมึน ตกก่อนเป๋นขุน ตกลุ่นเป๋นไพร่ อันนี้แหละใจ๋เลยว่ะ เปิ้นว่า อย่าเฉยเมยเหนื่อยอ่อน เอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่ห่อนได้กิ๋นเน่อ นะ บ่ห่อนจักได้กิ๋น เอาไว้หั้นก่อนนะ อันทรัพย์สินหินแห่ น้ำตึงแม่นี่ จะบ่ดีแป่เอาเข้าต๊องคนเดียว แน่เนาะ เปิ้นว่าน้ำตึงแม่นี่จะเอาเข้าต๊องตั๋วคนเดียวนี่นะ มันตึงจังกำว่าเปิ้นว่านี่นะ คนเฒ่าเปิ้นตึงว่าเนาะ น้ำตึงห้าแม่เอาเข้าต๊องตั๋วคนเดียวอะ หันแก่ตั๋วไอ้เนาะ หื้อเหลียว เปิ้นว่าหื้อกึ๊ดเหลียวเผื่อแผ่ หื้อกึ๊ดเหลียวเผื่อแผ่ บ่ดีหันแก่ตั๋วเนี่ย บ่ดีจูงผีไต่โขและข้ามน้ำ เนี่ย เปิ้นว่ามาสอนผีไต่โขนะมึง คนเฒ่าเมื่อก่อนนึกว่าดู มาสอนผีไต่โขนะมึง เนี่ย แล้วก็มันจังลำมากั๋นเฮาอัน จูง จะบ่ดีจูงผีไต่โข และข้ามน้ำ มันจังลำปองคุย นี่ กำกึ๊ดดีขายสะลีนอนสาด กำกึ๊ดสลาดขายสาดนอนสะลี สะลีนี่แปลว่าผ้าเสื่อโน่ กำยองแปลว่าผ้าเสื่อ ผ้าเสื่อตี้นอนนั่นก่ะ ปัดไว้พ่องอ่ะ ผ้าเสื่อตี้นอนน่ะ ผ่อยังโมงกระต่ายอ่ะ อันถ้าว่าเป๋นอันกำเมืองเฮาเปิ้นว่าสะลีเนาะ สะลี ผ้าเสื่อซ้อนก่อนนะ แล้วก็บ่ดีเตคุยหื้อยุ่ง บ่ได้ไปใจ๊กุ้งไปหาหนองเน่อ เนี่ย มันจ้า ใจ๊กุ้งไปหาหนองยังดีนะ บางคนเนี่ย ปุโต เขาก็เข็มคุณใจ๊ ใจ๊แมงแสนตี๋นไปซื้อเหล้า ปุโต เขาถ่าไหนก็ได้ มันยังมานานมาล้ำเหลือน่ะ เผื่อมันมาก็ขี้ยานานมา แล้วก็หนัวใส่เกิบอะ มันนึ่งแสนตี๋น มันหนัวใส่เกิบอะ หนัวใส่แคป บ่ดีจ๋องหองถนีเน่อ ศรัทธาญาติโยมตังหลาย กั๋นยำถี่หื้อจังปินฮัดนะ กั๋นยำถี่มันจังปินฮัด บ่ดีข้องขัดว่าฮ้ายนะ บ่ดีว่าฮ้ายมี อันว่าฮ้ายและดีมันมีเหมือนกั๋นหมดอะ ศรัทธา มันมีตึงฮ้ายตึงดี คนเดียวนี่นะ มันจะดีไปพร้อมหมด มันมี มันจะบ่ดีไปหมด มันก็บ่มี มันก็สูนกั๋นไปพ่องนะลูกเนาะ สูนอะสูนอันไปพ่อง ฮ้ายพ่องดีพ่อง จังผ่อโล อันใดตี้มันดี มันดีนักหรือบ่ดี อันนี้ก็ถือว่าเป๋นคนดีอะเนาะ ก็ว่ามันดีเลยเนี่ย ไปผ่อแล้วคนดีอะ คนดีมีตี้ไหน ปู๊น ไปผ่อตี้เปิ้นอ่านประวัติตี้ในป่าแฮวปู๊น อ้ายคนนี้เปิ้นเป๋นคนดี อี้นะ เป๋นคนตี้มีน้ำใจ๋จ้วยเหลือเผื่อแผ่ ผ่อป้อผ่อแม่ เป๋นคนดีของสังคมนะ อันดีเปิ้นตึงว่าโน่นะ คนดีก็เป๋นคนดีหมดอะ กันใผพ่องได้ยินพ่อง ไอ้หมอนี้มันเกิดมามันตึงบ่ดีเสี้ยงป้อมันนะ มันขี้ลักขี้จก ค่ำป้อค่ำแม่มันต๋ายไปก็ดี มันมีใผว่าเลยเนาะ ได้ยินกำเตอโลเอี้ยเนาะ เปิ้นเล่าประวัตินี่ดีหมดอะนะ แต่ก่อนเป๋นตุ๊เจ้า มันเป๋นขายโยมก่อน ลักข้าวแห้งตุ๊ลุงไปขาย อี้มันก็ว่าละ เปิ้นว่าบุกบอนห้วยใดตี้มันคันน่ะ มันคันเหมือนกั๋นหมดอะ ศรัทธาญาติโยม โลกธรรมแปดเนาะ บอนใดตี้มันคัน ห้วยใดนี่มันคัน มันมีอะ บอนนี่มันคันนะ กั๋นลามบอนนี่ลำเนาะ บอนนี่นะ บุกบอนคันเหมือนกั๋นกู้ห้วย จ๊อนและถ้วยอยู่โดยฝาจี้เนี่ย กั๋นฝาจี้โคบแล้วมันตึงแล้วอะเนาะ แมงมุนก็บ่ได้เข้าโด ฝาจี้นี่นะ เปิ้นว่าหื้อทำดีแต่เนิน หื้อเอาใจ๋เปิ้นมาใส่ใจ๋โต มือซ้ายมือขวามันมียาวมีสั้น มันตึงเหมือนกั๋นโด มือห้านิ้วห้านิ้วมันจะเต้ากั๋นนะ มันมีสั้นมียาว กั๋นมันมือยาวเต้าเดียวกั๋นหมดว่ามือลิงโด ลิงนี่มันมือเต้าเดียวกั๋นน่ะ เฮาผ่ออี่วอกอี่หุ้ยนะ หางมันยาวๆ หางนั่นเป๋นมือตี้สามมันน่ะ มันเอาหางวันน่ะเป๋นมือได้ แล้วก็จะเจิมหยังก็ต๋าม จะปลุกจะปั้น ก็หื้อฟังหูไว้หู เปิ้นว่า มดงามมักมันหมู เนี่ย มันเป๋นในธรรมหมดอะ ศรัทธา อันนี้นะ มันในธรรมน่ะนะ เนี่ย สุภาษิตกำเมือง เปิ้นมาเป๋นในธรรม แต่ว่ากำบ่าเก่าก็มีนะ อันนี้ก็มันเปิ้นตั้งแต่ก่อนใก้หันมาเนาะ ตี้ตุ๊ลุงก็เกยว่าเนี่ย เปิ้นว่ามดงามมักมันหมู ศัตรูมักใส่โตด คนขี้โขดมักเสียของเนี่ย เสียของได้กะ กั๋นมันหินมาแตนเนี่ยมันขว้างมาโด อย่างเปิ้นเมาเหล้ามา มันกั๋นจับใจ๋อะ เตะหอเตะเหิน ลุบลุบลุบ มวยฟันกำเนี่ยก้าเนี่ย เตะ ผูกจับมาแป๋งนะหมอ คนเดียวอะเนาะ แป๋ง เปิ้นว่า คนมักขี้โขดเสียของ คนจ๋องหองบ่มีเปิน นี่ คนอู้บ่เลือน เปิ้นว่าจัง เปิ้นจังสลิด สลิดนี่หมายความว่าสลิดอะ ก่อนว่าสลิดดกนี่เนาะ สลิดเนี่ยมันจะหื้อฮะ มัน มันจะเหื้อมันสลิดอะ มันอยู่บ่นิ่มนะกะ คุณมีความผิด จังแป๋งหน้าโศกหน้าเศร้า นี่ ทำหน้าโศกหน้าเศร้า คุณขี้เหล้าไอ้อือ มันจังมักอาหาร นี่ มันมักอาหาร ขี้เหล้ามักอาหาร แม่มารมักส้ม คนเฒ่าขี้จ่ม ลูกหลานจังจัง ไปจ่มเน่อหลวงเน่อ มันมีในนี่หมดเด้ มันมีในนี่หมดอะ คนเฒ่าขี้จ่ม ลูกหลานมันจังจัง คนขี้จิขี้ตัง ก็บ่มีเปิ้นแท้หมอนะ มัน เอาละ เอาหื้อตะอี้ก่อนเนาะ ศรัทธา เป๋นกำบ่าเก่าโตจ่อยไว้ ก็เอามาเล่าสู่จู้กั๋นฟังไป จบลงไป คติธรรมเตือนอกเตือนใจ๋ เป๋นกำบ่าเก่านะ ละเศษไม้ ละเศษหนี้ ละเศษไฟ อย่าเท่าละเศษไฟนะ ไฟนี่ เตาถ่านก็ต๋ามเต๊อะ ก่อนนี่กุมถ่านนี่นะ กันไฟมันเกิดขึ้นมานะ มันก็จะก่อยเหือเข้ามา เหือเข้ามา เอาเข้าไปมี ตึงหมดก็มันก็เป๋นเจื้อเพลิงหมดอะ เจื้อไฟนี่นะ ไฟตึงไฟฟ้า ตึงไฟมันสังก็ต๋าม ไฟนี่มีตึงคุณอนันต์ มีตึงโตษมหันต์เน่อ กันเฮา มันนึ่งในธาตุสี่ในโตเฮานี่โด ไฟ ธาตุไฟนี่นะ อย่างไฟหุงหาอาหาร ทำสำหรับกับข้าว อันนี้ก็คือไฟตังนอกโด บ่ใจ้ไฟใน ไฟในห้ามออก ไฟนอกห้ามเข้านะกะ เอา อันนี้มาว่าแถมกำนึ่งกั๋นเน่อ ศรัทธา อริยธรรมบทตี้ 38 อันนี้ต๋อนต๋ามรอยธรรมย้ำรอยครูของป้อครูศรีโนนแก้วสุขเน่อ จากน้ำดิบน้อยดงนิมิตร ไปตางปู๊นก็เอิ้นไปตางป้อเสี่ยวชัยเต๊อะเน่อ ฟังอยู่ก้า ป้อเสี่ยวชัย เล็กกันทา ป้อเสี่ยวทรัพย์ ประจวบ แก้วสุขเขานี่นะ ป้อเลี้ยงถาเขาเนี่ย สัตว์โลกย่อมเป๋นไปต๋ามกรรมเน่อ นะ กรรมนี่แปลว่าก๋านกระตำของเฮานั่นเอง ศรัทธาเนาะ ใจ๋ฮ้ายใจ๋ดีนะ แปลว่า จะสุขจะตุ๊กข์ จะฮ้ายจะดีนะ จะมีความสวยความงาม จะมีความหล่อเหลาเอาก๋านนี่นะ อย่างใดก็ต๋าม ย่อมเกิดมาจากแต่กรรมทั้งนั้น นี่ กรรมจ๋ำแนก กรรมเป๋นผู้ก๋ำหนด กรรมจ๋ำแนกเฮา บางคนนี่เกิดมาหล่อ มารวย มาสวยเนี่ยนะ ก็ทำกรรมไว้ อันนั้นเปิ้นเรียกว่ากรรม ทำไว้ในจาติแล้วปางหลังอี้ก็มี ศรัทธา ก็กรรมตี้ทำบ่ดีนะ บุบป้อบุบแม่ก็อันนี้กรรมติดหัวจรวดเน่อ ด่าป้อตี๋แม่นะ แถมหน่อยก็ลูกเขานั่นน่ะ แต่มาคำเหมือนมันคำป้อคำแม่มันเดี๋ยวนี้นะ หันมาหลายรายแล้วเน่อนะ ก็ถ้าจะแต๊เน่อ กรรมมันตวยฮอยโง่นะ ตวยฮอยล้อ ล้อนี่มันตวยฮอยโง่โด มันจะขึ้นได้หมด กรรมติดหัวจรวด ทำกับป้อกับแม่นี่นะ ศรัทธาเน่อ ฉะนั้นใผจะไปลืมคุณป้อคุณแม่ คุณป้อ 21 คุณแม่ 12 ตึงไหนแล้วดู กรรมก็คือแปลว่าก๋านกระทำ จะฮ้ายจะดี จะสุขจะตุ๊กข์ จะสวยจะขี้เหร่อย่างใดก็ต๋าม ย่อมเกิดมาแต่กรรมทั้งนั้น นี่ ฉะนั้นแล้วจึงมีพุทธภาษิตตี้กล่าวไว้ว่า กัมมุนา วัตติ โลโก นี่ กัมมุนา วัตติ โลโก สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม นี่ กรรมของใผของมัน กรรมมันมีสองอย่างเน่อ อย่างว่า กรรมเวรนะ ก็ไปอย่างนึ่งเนาะ ตั๋วกรรมตั๋วเวร อยู่ตวยกั๋นเนี่ย แล้วก็กรรมตี้ทำบ่ดีนะ มันก็มาตอบมาตางกั๋น เฮาผ่อแล้วคนเฮาเกิดมาบ่เหมือนกั๋นสักอย่าง แล้วแต่เกิดมาต๊องป้อต๊องแม่เดียวกั๋น ตั้งแต่อุปนิสัยใจ๋คอนี่ ตั้งแต่กิริยาท่าทาง โอ้ หมอนี่มาเยียะเหมือนป้อมันสักหน้อยแต๊ ป้อมันนี่มาหุมกิ๋นหุมตานล้ำเหลืออี้นะ มันนี่มันเป๋นพรานเนาะ เป๋นพรานลาเน่อเนาะ สมองก็ว่า โอ้ อีหล่านี่มันยังเจื้อแม่มันก็แหมไปวัดไปวาเดียเอี้ยนะ มันก็เป๋นไปอย่างนั้นเนาะ แล้วแต่กรรม จะผ่อเนาะ ศรัทธา กำเปิ้นสร้างมาดีเนาะ อย่างละเด็กละอ่อนบ่าก่อนน่ะเนาะ เอาตั้งแต่น้องเฟืองฟ้าเขากานี่ น้อง หลายๆ คนน่ะ ตี้เปิ้นมาสวดมนต์ออกอากาศ อาจ๋ารย์พระครูอภิวัฒนวิคมนะ เปิ้นเอามาสวด อันนี้เปิ้นมีกรรมดีมาตวยเนาะ นะ อย่างตะวานี่ ศรัทธา วันฟังปาฏิโมกข์เนาะ วันศีลน่ะ เปิ้นมา พระสงฆ์องค์สังฆเจ้าเปิ้นมาลุงโบสถ์ในวัดพระธาตุดอยน้อย ตึงหมดนั้น 58 ตุ๊น แล้วก็มีตุ๊นเดียวตี้ต้องฟังคนเดียวอะ องค์สวดปาฏิโมกข์ เปิ้นเรียกว่า เปิ้นสวดหลับต๋าว่านะ ศรัทธา นะ ทรงปาฏิโมกข์น่ะ โธ่ ก็เปิ้นก็เน็ดนะแก่นะ ตุ๊เจ้าเปิ้นก็อายุเฮ็ดเฮ้ย 31 32 นี่ก็หาเนาะ ท่านมหาจุกนี่ เปิ้นอยู่วัดมอนฤๅษี โอ้ ก็หลับต๋าว่าไปเนี่ย ตั๋วเฮานี่สวดกุศลาหิจะหลงอยู่นี่ อันนี้เปิ้นของดีเปิ้นติดต๋ามมาเนาะ เอี้ย บ่ฮ้ายบ่ดีไปได้ เฮ็ดบ่ได้ สวดปาฏิโมกข์เนี่ย ศรัทธา สวดปาฏิโมกข์เนี่ยมันต้องสวดหื้อเฮา เป๋นข้อวัตรปฏิบัติศีล 227 มีหั้นหมดนี่นะ เปิ้นว่า ฉะนั้นก็เชิดชูบูชาแต๊ๆ ใผมายืนเนี่ยนะ เอาไปตูนมาดึงอาราคาอยู่นี่ดอก การ์ตูนเนี่ยนะ ใผเข้ามาครบแล้วนะ เสี้ยงสินไหมประมาณ 500 กว่า คนเข้ามาเนี่ย ตุ๊ลุงอยู่ในห้องส่งไว้ก่ะ คนเข้ามา บ่ฮู้อี่โหน่เนี่ยเข้ามาเนี่ย ครบเลยอะ แล้วมาอยู่ตังนอกก่อน เปียนะ มันค้างกั๋นตี้ในห้องส่งนะ ฉะนั้นก็ เถิงไหนละ เดี๋ยวก่อนเน่อ อ่ะ ต๋อนต่อไปเลยเนาะ ศรัทธา มนุษย์คนเฮาตังหลาย ตี้เกิดมาในโลกนี้นะ ทุกชีวิตย่อมเป๋นไปต๋ามกรรม นี่ มีกรรมเป๋นของ มีกรรมของต๋นเหมือนกั๋นทุกคนเนี่ย เป๋นกรรมของเปิ้นเนี่ยเนาะ เพราะว่ากรรมนี่ก็คือก๋านกระทำของเฮานั่นเอง ใผจะกระทำกรรมอย่างใด ก็จะได้รับผลอย่างนั้นนี่นะเนาะ กรรมตี้ทำแล้วก็ย่อมหื้อเกิดผล ตี้ผู้กระทำย่อมได้รับผลเนี่ย แล้วก็เสวยผลของกรรมนั้น ใผจะหลีกเล่น จะหนีกรรมนั้นก็บ่ได้นะ หรือว่าแบ่งกรรมนะ หื้อคนอื่นก็บ่ได้เหมือนกั๋น ใผทำใผได้กรรมเนี่ยนะ แล้วก็ผู้ตี้กระทำนั้นแหละตี้จะได้รับ จะได้เป๋นผู้ตี้ได้รับกั๋นไปนะ กรรมนี่เปิ้นมีสองอย่างเนาะ กรรมนี่เป๋นกำก๋างๆ นะ ดีก็แม่น บ่ดีก็แม่นนะ เพราะว่ากรรมชั่ว กรรมดำนี่เรียกว่าอกุศลกรรม ถ้ากรรมดีนี่กุศลกรรมนะ กรรมขาวเนี่ยเนาะ เฮาก็ทำกรรมได้ เฮาตึงมื้อตึงวันก็ทำกรรมขาวนะดูเนาะ กรรมดีนั่นเนาะ ทำดีไว้ เฮาบ่ทำหยังตี้ผิดกฎหมายนะ ก็จะเป๋นกรรมดี เอา ต่อไปแถมข้อนึ่ง ก๋านทำบุญกุศลนี่ ก๋านทำบุญกุศลนี่ก็ หรือว่าก๋านทำบาปอกุศลก็ต๋าม เปิ้นว่าก๋านทำบุญเรียกว่ากุศล ก๋านทำบาปเรียกว่าอกุศล แม้จะทำตี้ลับหรือในตี้แจ้งก็ต๋าม หรือว่าตี้ไหนๆ ก็ต๋าม ก็จะได้ฮับฮู้ เปิ้นว่าจะบ่ฮับฮู้ บ่ฮับฮู้หันก็ต๋ามเนี่ย แต่ว่าตั๋วต๋นของเฮาเนี่ย ใจ๋ของเฮาเนี่ย ย่อมฮู้ดีนะ จะหันเอง และก็เมื่อเป๋นเช่นนี้ จะกล่าวได้ว่าความลับไม่มีในโลก นี่ ความลับไม่มีในโลก ช้างตายทั้งตัวเอาใบบัวมาปิด มันก็ไม่มิดเนี่ยเนาะ แม้ว่า ตี้นั้นจะหลับต๋าหลับหูของคนอื่นก็ต๋ามเต๊อะ แต่ตั๋วของเฮาย่อมฮู้ ตั๋วของเฮาย่อมฮู้เป๋นคนเดียว ฉะนั้น ตี้ลับย่อมบ่มีในโลกจริงๆ เนี่ย ตี้ลับย่อมไม่มีในโลกจริงๆ ต่อไปบทสุดท้าย สรุปเน่อ เปิ้นก็จะสรุปย่อยๆ ว่า ได้ความนะ ได้ความว่าก๋านกระทำกรรมดีหรือกรรมชั่วนั้น บ่ว่าจะทำในตี้ลับหรือว่าในตี้แจ้ง ก็ย่อมจะได้ฮับผลของกรรมเหมือนๆ กั๋นทั้งนั้นเอง นี่ โอ้ อันนี้เป๋นกำเน่อ เป๋นกำของพระเดชพระคุณพระสุพรหมญาณเถระ คือครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า อำเภอป่าซางเน่อ จังหวัดละปูนเนี่ย หลวงปู่ครูบาเจ้าเปิ้นได้ลิขิตเขียนไว้ อาจ๋ารย์ ป้อครูศรีนนท์เปิ้นก็เอามาใส่หนังสือไว้นี่นะ โอ้ อันนี้เป๋นคติธรรม สัตว์โลกย่อมเป๋นไปต๋ามกรรมนี่ ของหลวงปู่ครูบาพรหมมาเน่อ วัดพระบาทตากผ้า แล้วคติธรรมนั้นบอกว่า เมื่อชีวิตของเฮานี่ มีลมหายใจ๋อยู่ จงเร่งรีบ เรื่องศีลตาน จะหนา นะท่านเอ๋ย ว่าเป๋นกำกลอนกั๋นเนี่ย ทั้งภาวนาจงทำใจ๋ หัดให้เคย อย่าละเลย ทำความดีทุกวี่วัน เออ อันนี้เป๋นกำกลอน ป้อกำนันนำแล้ว อ่ะ เอาเฮ็ดตะอี้กั๋นเน่อ ศรัทธาเน่อ เออ เอาเฮ็ดตะอี้ก่อน ก็เดี๋ยวตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญสักหน่อยเนาะ ก็ในก๋างวัสสานี่ก็งานบุญกุศลนี่ก็บ่มีหยังนักหลายเต๋อ ปู๊นมันจะมีก็ปู๊นเน่อ เดือน 12 ออกมาปู๊นน่ะนะ กิ๋นสลากหักป้าย ตานสังฆา ตานตุ่นเงินก้า ไอ้กะแต่ละวัดเปิ้นตึงมีลอ ก็ต๋ามอันอัตภาพเนาะ ศรัทธาเนาะ ข้าวของเงินคำมันหาเข็มน่ะ ศรัทธา บ่าเดี่ยวนี้เฮามาผ่อเศรษฐกิจมันตกต่ำ อินดูปี้น้องศรัทธาตี้เปิ้นปลูกลำไย ปลูกโมง ลำไยก็ถ้าจะแปงอยู่โมงเนี่ย โอ้ สนิทได้สันได้กิ๋นหมดนะ ศรัทธา เปิ้นเอามาถวายน่ะ ก็คือใจ๋ว่า โอ้ กั๋นมันแปงเนี่ย ถ้ามันได้แหล่ม ก็เป๋นตี้เยี่ยมอินดูนะ ศรัทธาเน่อ เปิ้นก็หวังได้ พ่องเปิ้นว่า โอ้ ยำกุ้มกับอันกระดาษห่อเปิ้นนั่นน่ะ ตุ๊ลุงน่ะ โต อำเป๋นหยังเนาะ มันถูกปี๋นี้ก็จัด ปี๋หน้านี่อาจจะแปงมาเองเนาะ แก่นดีแก่นงามแหลมโมงอะ แล้วก็อันเนี้ยมันยังถูกนำเลย อันมังคุดเนี่ย โอ้ ว่านี่เปิ้นก็มาเป๊กตุ๊เจ้ากั๋นนี่ ฮะ อัน ได้ก็ 18 ตุ๊นน่ะเนาะ ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อจากธรรมกาย เปิ้นมาเป๊กเป๋นตุ๊เจ้าตี้บนดอยนี่นะ 18 ตุ๊นน่ะ แล้วปอแลงเมื่อละ แล้วก็เปิ้นเอาอันมังคุดมาตานกระสอบนะลุง กระสอบมาหื้อมันดีนะ แล้วก็ยกแป้อยู่นะ เอามากิ๋นก็ลำอยู่นะ โอ้ มันถูกตุ๊ลุงเอ๋ย เนี่ยเอามาแลก แล้วเอามาตานเลี้ยงกั๋นนี่ เอามาเลี้ยงกั๋นนั่นแหละ มีไปโฮงตานบ่เนาะ ศรัทธาญาติโยมเนาะ ก๋านงานก็ก๋างวัสสานี่ก็ปอลำจะใค่มี มันจะมีก็ปู๊น เดือนเก๋งออกมา เดือน 12 บ่ากั๋นเนาะ ตานขันข้าวกา ตานนั้นตานนี้ มาตุ๊ลุงก็บ่มีข่าวสารงานบุญสักเต้าใด แต่ว่าจะมีปู๊น จะมีวันนี้กั๋นเนาะ วันนี้ก็ตี้อันดอยนางแก้วอะนะ พระธาตุศรีสองเมือง เปิ้นจะมีก๋านสรงน้ำพระธาตุเน่อ ปี้น้องศรัทธาก็ไปร่วมทำบุญกิ๋นตานกั๋น สรงน้ำพระธาตุประจ๋ำปี๋เน่อ ตี้พระธาตุศรีสองเมืองดอยนางแก้วนะ ปี้น้องตางเวียงป่าเป้า คุนลาวก็ดี ตางปี้น้องตางดอยสะเก็ดเน่อ วันนี้นะ เปิ้นมีกิจกรรมตี้หั้นเน่อ ปากั๋นไปหลายๆ ใผจะไปเอาโฮงตานไปเปิดก็ไป แล้วก็ห่อข้าวกั๋นไปเน่อ กั๋นบ่ปะ ตี้อันดอยนางแก้วนะ เขตติดต่อเนาะ อ้าว แล้วก็ตี้ปู๊นแหมเน่อ วันตี้ 20 เฮาจะไปตานเตนกั๋น คณะคลื่นสีขาว แหลมใจ๋คลื่นสีขาวไปร่วมกั๋น เปิ้นว่าเป๋นอันก๋านตี้ว่าไปตานเตนตี้อำเภอสะเมิง วัดสะเมิงใต้อะเนาะ ก็จะไปกั๋นนักกั๋นหลายอยู่ บ่ว่าจะเป๋นตางเจียงฮาย เวียงป่าเป้าก็ดี ลำปางก็ดีนะ จะไปกั๋นนักกั๋นหลายก็ปากั๋นไปเน่อ โดยก๋านนำทีมของพระครูอภิวัฒนวิกรมนะ ไป ตานตี้เดียวได้เก้าวัดเน่อ ศรัทธา แป๋งซองไว้เก้าซอง ใผจะไปถวายเพลหื้อกับครูบาอาจ๋ารย์ หรือว่าก็ห่อข้าวกั๋นไปนะ ศรัทธา ห่อข้าวน้ำ ห่อข้าวตอนกั๋นไป ในวันตี้ 20 นะ ศรัทธาเน่อ วันตี้ 20 กรกฎา แล้วก็วันตี้ 13 14 15 นี่เปิ้นก็จะมีงาน เปิ้นจะมีอันปู๊น ไปตานเตนตวยกั๋นเน่อ ศรัทธาเน่อ จะตานเตนปู๊นไปกาญจนบุรี เปิ้นจ๋ำกัดรถตวยน่ะ ก็ปากั๋นไปกาญจนบุรีนี่ก็ปัวก้า ฮิมกรุงเทพฯ นะฮะ ก็บ่เกยไปสักกำเดียวนะ นะ อย่าข่าวสารงานบุญเนาะ ศรัทธาญาติโยม ก็บ่มีนักมีหลาย ต่อไปก็ศรัทธาญาติโยมก็จะตักกั๋นตังไลน์มาสักหน่อยเนาะ กลุ่มคืนสีขาว 153 นี่ แล้วก็อันนี้ก็มีโยมจากปุ้น ดอยน้อยพัฒนา หนองหานสันทราย ก็ฟังอยู่ แล้วก็มีอุ๊ยสาวคุ้มตะวัน เมืองหวะปู๊นเนาะ อุ๊ยสาวคุ้มตะวันนี่ก็ฟังตึงวันไอ้โด แล้วก็บุญส่งจากลำปางก็ไหว้สานะครับเด้อ จากลำปาง แล้วก็มีโยมกนกพิชชัยนา บ้านห้วยงูใน อำเภอฝางปู๊นเน่อ ร้านนานาพันธ์ นาตี้หั้นก็เกยไปหลายเตื้อนะ ไปกับคณะครูบาอาจ๋ารย์ เปิ้นถวายเพลผ่องก้า ไปสวดมนต์ผ่องก้าเนี่ย เปิ้นจะมาโฮมกั๋นตี้หั้นน่ะ แม่บุญปั๋นเขาก้านี่ เวลาว่าเปิ้นมีก๋านมีงานตางเฮา เปิ้นก็เอาข้าวซอยมาเยียะ ตางเมืองฝางเนาะ แล้วก็มีพระครูสุจินธรรมานุวัตร ตุ๊ปีวิชาสุจินโนเน่อ อันนี้ก็เจ้าคณะตำบลม่วงน้อย เจ้าวัดวัดป่าตาลเน่อ ไหว้สานะครับเน่อ ไหว้สาตวย แล้วก็มี โอ้ อันนี้ตุ๊ปีสมเพชรเน่อ ปัญญาโน วัดปู๊นนา ดอยสะเก็ดเนาะ ก็เปิ้นก็ตักมาตังไลน์ เปิ้นก็เอาธรรมมาถวายตุ๊ลุงนะ เตสน์น้ำเตสน์ธรรมเปิ้นไป ผู้ก็เอาธรรมเปิ้นมาเตสน์นะ อันนี้เปิ้นดูแลครูบาเน่อนะ อาจ๋ารย์สมเพชรปัญญาโน แล้วก็แม่ครูธัญญา ทองอิ่ม กศน. เน่อ เจริญปอนเนาะ สุทัน โอ้ เกิดรถแล่นอยู่ก้าวันเนี่ย ลื่อโหลงเนาะ นะ ลื่อโหลง บ้านธินี่นะ ลื่อบ้านธิ สาธุ สาธุครับตุ๊ลุง นี่ ตางอันปุ้นมาเนาะ ตางอันปี้น้องตางก๋างเวียงเจียงใหม่ ตี้เปิ้นจังเกยไลน์มา แม่สิรินทิพย์บุญเลิศ อันนี้ก็เปิ้นก็อยู่อันปู๊นกรุงเทพฯ เปิ้นฟังจากกรุงเทพฯ ปู๊นเนาะ นี่ก็ศรัทธาญาติโยมก็ตี้มีข่าวสารงานบุญก็ส่งมาหื้อประกาศได้ และวันพูกนี้ก็จะได้ทำกิจกรรมยกวัดมาบ้าน ได้ฟัง สร้างจินตนาการเนี่ยเนาะ สร้างจินตนาการว่า เฮากำลังอันไปวัดเอกอะ โทนกรรมเนาะ กรรมมันนี่มันก็จะผิดแผกแตกต่างกั๋นไปพ่อง ไอ้ตุ๊ลุงก็ว่าต๋ามไปเนี่ย แต่ตี้จริงตี้อื่นนี่เปิ้นก็จะมีหลายตี้อยู่ มันก็จะบ่เหมือนกั๋นเนาะ ก็ฟังครูบาอาจ๋ารย์เปิ้นก็อู้กั๋นไปนะ นักปราชญ์บัณฑิตเปิ้นก็มาออกรายการเนี่ย วันนั้นก็ฟังอันนี่ ตังป้ออาจ๋ารย์ป้อหนานสายัณ เปิ้นอยู่อย่างนึ่งสารภี สนทนาธรรมกับพระครูไพศาลนะ วัดทุ่งป่าเกร็ดนี่นะ โอ้ เปิ้นอู้กั๋นนี่ ตุสนโสเนี่ย เป๋นตี้เข้าใจ๋ดีเนาะ เสียงเปรตหมอดหก บุญออกมา มา ตุสนโสน่ะ เปิ้นมีความหมายตี้มาตี้ไปเนี่ย นักปราชญ์บัณฑิตนะ ศรัทธาญาติโยมตังหลาย เฮาฟังเปิ้นก็ ได้แถมรสชาตินึ่งเนาะ นะ อันนี้ก็เปิ้นเป๋นนักปราชญ์แต๊ๆ นะ แต่ว่าเปิ้นมีเวลาเปิ้นโทรแตน เปิ้นก็โทรหาตุ๊ลุง เกี่ยวกับเรื่องหยังต่างๆ ก็เปิ้นหื้อก๋ำลังใจ๋อะนะ ป้ออาจ๋ารย์ ป้อหนานสายัณ จากยางเนิ่ง สารภี ผ่องกา ตางอันปู๊น ป้อน้อยบุญปันเขาก็ฟังอยู่ก้า ตางฝางปู๊นน่ะเนาะ ก็ฟังกั๋นไป ก็โทรมาพ่องก็ได้ แล้วก็ไหว้สาบารมีธรรมครูบาอาจ๋ารย์เน้อ ตี้เปิ้นฟังรายก๋านตุ๊ลุง ต่อไปตุ๊ลุงก็จะปันเวลาเนาะ ปันเวลา แล้ววันนี้ก็คงจะออก ก็โวยแหมหน่อยจ้ะ วันนี้ก็ได้จบของตุ๊ลุงแล้วก็ เฮาก็ไปลืมละเนี่ย ฟังครูบาแดง ต้านพระครูชลธารพิทักษ์ เปิ้นก็จะมาเข้ารายก๋าน ออกรายก๋าน ต่อจากตุ๊ลุงเนี่ยนะ ถ่าอยู่หั้นละ เดี๋ยวก็ฟังเปิ้น เดี๋ยวเปิ้นมาแผวคืนปู๊นเน่อ ศรัทธาเน่อ ต้านมหาแบ่งปันเวลาเปิ้นน่ะนะ เอาสายแรกมาแล้ว อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า แต่ว่าไพศาลธรรมเจ้าของเจ้า ยกมือขึ้นนะเจ้า คือพระพุทธเจ้าเปิ้นเตสน์ธรรมจักรนะเจ้า เป๋นธรรมผูกเกล้า ปัญจวัคคีย์ฟังนะ แผ่นดินไหวหวั่นนะเจ้าเนาะ พระอานิสงส์แฮงนะเจ้า เพราะฉะนั้น แต่ว่าไพศาลธรรมจักร กายขออนุโมทนาสาธุตวยนะเจ้า วันนี้กำยองวันละกำนะเจ้า วันนี้ว่าสามกำเนาะ เป๋นว่า อยู่คนเดียวปกลกนะเจ้า ภาษาไทยแปลว่าอยู่คนเดียวโดโดนะเจ้า แล้วแถมกำนึ่ง กำว่าบ่ได้เล่นนะเจ้า ภาษาไทยแปลว่าไม่ได้กินนะเจ้า แล้วกำยองกำว่าผ้าเสื่อนะเจ้า กำเมืองเปิ้นว่าสะลี ไทยเปิ้นว่าฟูกนะเจ้า ไหว้สาเจ้า วันนี้หมู่ยาวนะเจ้า 089955 6506 โทรกั๋นเข้ามา วันนี้สายจะห่างหน่อย เปิ้นไปวัดกั๋นน่ะ เปิ้นไปนอนวัดกั๋นก็มี วันพูกนี้ก็เป๋นวันเสาร์ ก็กิจกรรมยกวัดมาบ้าน ถ้าวันเสาร์นี่ก็จะมีหลายอยู่พ่อง มาแถมสายนึ่ง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สิ แม่ของเนาะ บ้านแม่ของ เจ้า ฟังอยู่เน่อ ฟังตั้งแต่เริ่มแรกมาแล้วเนี่ย วันเนี้ย ชัดเจนเนาะ เจ้า สาธุ ยินดีเจ้า 0899556506 เจริญปอน ฟังอยู่เน่อ ฟังตั้งแต่เริ่มแรก ติดแล้ว ฮัลโหล หลุดไป เจริญปอน ครับ ขอกราบแตบไตร่ไหว้สาเมตตาบารมีธรรม โอ้ ป้ออาจ๋ารย์ เจ้า ด้วยความเคารพสูงยิ่งครับ ท่านพระคุณเจ้า เจริญปอน เจ้า ก็ผมฟังท่านเจ้าตลอดเน่อ เพราะมันลุกเจ๊า ท่านพระคุณเจ้า มันเป๋นยามเป๋นวิสัยไปเสียละ ตื่นมามันก็ยังท่านเจ้าอะ มันนอนหลับต๋าเป่ง เนี่ยได้ก็เปิดฟังธรรมะ โอ้ ได้คติธรรม อุทาหรณ์สอนใจ๋หลายอย่างนะท่านพระคุณเจ้า ต้องขอกราบไหว้สาท่านเจ้าอย่างยิ่งนะครับ ท่านเจ้าได้มีขันติธรรม มีอุตสาหะ พยายามก๊อนไก๊เอาสิ่งดีๆ งามๆ เอามาเป๋นธรรมะบรรณาการ เป๋นอาหารใจ๋หื้อกับท่านญาติธรรมศรัทธา ผู้ที่มีความรักใคร่ มีความสนใจ๋ในธรรม ก็น้อมนำมาประพฤติปฏิบัติ หื้อความเป๋นอยู่ปฏิปทาเนี่ย บ่หื้อจิตใจ๋มันตกไปในทางตี้ต่ำ ทางตี้ชั่ว มันก็เป๋นประโยชน์โสติผลนะท่านพระคุณเจ้า แม่นอะ มันเป๋นธรรมของนักปราชญ์บัณฑิตเนาะท่านเจ้า ตี้อันเป๋นกำอุทาหรณ์ คติธรรมเล็กๆ น้อยๆ มันก็ขนานกับธรรมะคำสอนวจนะ พุทธวจนะของพระเจ้านะท่านเจ้าครับ ดีครับท่านพระคุณเจ้า มันเป๋นธรรมตี้ฟังได้ง่ายๆ นะ ทุกคนก็ฟังได้ แต่มันมีประโยชน์โสติผลได้ในอรรถในธรรม นำมาประพฤติปฏิบัติ ได้ประโยชน์กับคนนั้น และก็สังคมก็พลอยได้อานิสงส์ในการตี้เฮาได้ปฏิบัติต๋ามธรรมเลยครับท่านเจ้าครับ ครับ ขอกราบแตบไตร่ไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพสูงยิ่งนะครับ ท่านพระคุณเจ้าครับ โอ้ สาธุเน่อ โถโถ อันนี้ ต่างอาจ๋ารย์ ต้านปออาจ๋ารย์ปอนันท์ สายัณเน้อ อย่างนึ่งสารภีปู้นนะ โอ้ อันนี้นักปราชญ์แต๊ๆ ศรัทธาญาติโยม เปิ้นก็ออกรายก๋าน ต่างอาจ๋ารย์ต้านพระครูไพศาลเนาะ ต่างทุ่งปากเกร็ด เจริญปอน ก๋านตุ๊ลุง โอ้ย ปอนันท์ตางใดจ๊ะ ปอนันท์ อำเภอสา นั่น ฟังอยู่นะครับเน้อ โอ้ เมืองน่านเมืองนี่ ครับ โอ้โห ปี้น้องบ้านไก๋ด้า ครับ เพราะฝนตกตลอดคืนนี่ โอ้ ฝนตกอ่ะ โอ้โห ยังหนักเลยแหละ เป๋นตี้เสียดายแต๊ น้ำนองแล้ว เออ มันตกก็ดีแล้ว จุ่มเย็นแล้วนะวันนั้นเนาะ ครับ โอ้ โอ้ ดี ครับ ดีมาก ก็ผมก็จะฟังทุกคืนน่ะ โอ้ ดีแล้ว ดีแล้ว พูกก็มาอยู่เด้อ ครับ พูกก็ พูกเจ้าก็มาอยู่ เออ สาธุนะ ฟังอยู่นะครับ ขอบคุณเด้อ ปอนันท์เด้อ โถ เมืองน่าน แปลว่าฝนตกคืนหงวะ หลับดีฝันดีอ่ะเน้อ เจริญปอน ครับ ไหว้สา โอ้ ป้อบุญตันมาแล้ว วันนี้จำนอนบ่หลับตุ๊ลุง นอนบ่หลับอ่ะ เออ มันมีเป๋นคืนน่ะ เออ วันเนี้ย เออ มันมีเป๋นคืนบ่ บ่ได้คิดอะหยัง มันก็ยังบ่หลับ เป๋นหยัง เออ มันหลับกลางคืน เด้อ เออ ยินดีนะป้อเน้อ สาธุ ป้อบุญตันป่าไร่ เปิ้นอยู่เจดีย์สามยอดนี่เน้อ 60 ผู้ใหญ่เฮา เจริญปอน เจริญปอน เออ เอาสายใหม่มาก่อนเหรอ เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ มาละสายบุญ แต่ว่ามันหลุดไปก็ต้องมา เออ โทร ไม่กล้า อ้าว เวลาหลายอยู่ ว่าไป เออ วันนี้ก็ผิดคาด แต่ก็นึกว่าใผจะบ่ลุกมาฟังเด้อก้ายเนาะ แม่นน่ะ ลุงประกาศตะกี้นะ เออ แต่เทวบุตรเทวดาตังห้าฟังอยู่ตางบ้านเนี่ย มันเป๋นกู้ เอาเป๋นอาหารอย่างโบราณสายัณว่าอาหารใจ๋เนาะ ได้ฟังธรรมะ ได้ฟังสวดมนต์ ต๋อนเจ๊าเฮาบ่สวดมนต์ มันก็นึกคาใจ๋เนาะ ลุงเนาะ ก็ว่านี่ผมเตศไปก่อน วันนึงมันกึ๊ดใจ๋ก็ใจ๋หายวาบเลย เอาปุ่มเป้ามาขายโซนนี่เนาะ เจ้าภาพเปิ้นเตศจะเน็ต บ่ยอมเตศ เฮาเตศกุกุมะมะ ก็อันนี้เป๋นหยัง ได้ก็ดีหลายอย่างนะ แต่ว่าผมก็เตศสองผูก เอาบารมี 30 ทัศหื้อเปิ้นอย่าพุ่ง อานิสงส์เข้าพรรษาแต่พุ่งเนาะ และทำนองของธรรมมันไปคนละเนื้อคนละอย่าง อันไหนเรื่องอานิสงส์เข้าพรรษานี่นะ เออ น่ะ นี่ นั่นน่ะ ก็จะฮ่ำไปตังกวาดวัดกวาดวา เผี้ยวอาราม ได้อานิสงส์คุณป้อคุณแม่นี่ เอาผมนี่นะ ในบทธรรมนี่นะ เอา แต่ว่านี่ก็ไปลงบทพวกเรา หลวงพ่อพุทธิธรรมรักษ์ว่ากั๋น เออ ตี้ว่าอาจ๋ารย์สมเด็จเขาน่ะ เออ แต่อันนั้นบทแรกกับบทสุดท้ายเนอะ เออ นั่นก็ย้ายไปแหมสามบท มันมีสี่บท วัด ป่าไผ่บ่อทองเนาะ เออ พระสงฆ์เจ้า 28 รูป แต่ว่าเรื่องกับหลวงพ่อบุญปันเปิ้นอายุนักละเนาะ 28 อันนี้ 58 มา ปัดโธ่ สำนักละ สามเขตกั๋นเนาะ ก่อนมา ก่อน โอ้ กะนี่มันสองตำบลเนาะ เออ เออ วันอาทิตย์นี่ไปได้ประชุมคณะสงฆ์แหมแล้ว อำเภอดอยสะเก็ด ประจ๋ำเดือนตี้สอง ครั้งตี้สองละ ไหว้สาเนอะ ได้บารมีธรรม อย่างเปิ้นว่านะ ครับ ครับ ฟัง ครับ สาธุ สาธุ อาหาร อ้าว หงมาแล้ว วันนี้อาหารจะปากกระไทยครัวนึ่งโอ้ยกะ เออ โอ้โห สาธุ ครับผม ครับ เออ เปิ้นก็จะไปตานเตนตวยเฮาเนอะ หลวงพ่อมานิตนะ วันตี้ 20 เจริญปอน นมัสการครับ โอ้ หลวงพ่อไหว้สาครับ โอ้ เออ อากาศดีนะอาจารย์ นอนหลับ เออ อากาศดี หลับดีนะ หลวงพ่อมานิตนอนไม่หลับอะ ฝันหันคืนหัว เออ อากาศดีอาจารย์ เออ ฝนตก เมื่อผมมามันหนาว อันนี้ก็อาจารย์ครับ เปิดพัดลม ใกล้เวลาแล้ว ครับผม ครับ หลวงพ่อกฤษเนอะนี่นะ เจริญปอน เจริญปอน กราบนมัสการครับ ท่านพระคุณเจ้า โอ้ อยู่ตังใดจ๊ะ ปอออก อยู่อันแม่คือดอยสะเก็ดนะครับ เออ ปอขนอมใช่กะ ครับ ฮะ อยู่ดอยสะเก็ดแม่คือเนาะ ครับ เออ แม่คือ โอ้ โอ้ ขอเป๋นก๋ำลังใจ๋หื้อกับท่านพระสงฆ์ เออ เออ ตี้เป๋นข่าวหยังไปนะครับ โอ้ ผมน่าเสียดาย น่าเสียใจ๋กั๋นนะ แต่ว่า ไม่ตี้บ่ดีนะครับเนาะ เออ เออ โอ้โห เป๋นพูดแม่ญิงตี้บ่ดีเกินไปเนาะ ผมคือกำลังใจ๋ เพราะผมก็เกยบวชมาครั้งนึ่งอะ อ๋อ ปอหนานน่ะเนาะ ครับ บ่ฮู้ว่ามันเป๋นอย่างใด ก็น่าเสียดาย อันพระสงฆ์ โจรตี้เก่งๆ ทั้งนั้น ตี้ดีๆ ทั้งนั้น ต้องมาสูญเสีย แม่นละ ครับ ก็ แม่นละ ต้องเสียใจ๋ตวยกับเหตุก๋ารณ์ครั้งนี้ คือคนเฮามันก็บ่ใจ้พระอิฐพระปูนเนาะ แม่นละ แม่นละ ใจ๋ตวยเน่อ ครับ มัน ขอบคุณปอหนานหลายๆ เน่อ มันเป๋นไอ้มารศาสนา เป๋นพระเทวทัตมาลวงมาล่อเนาะ ครับ ครับ เออ ยินดีปอหนานหลายๆ เน่อ ครับผม โอ้ ยินดี สาธุ สาธุ ก็มันก็เอี้ยกะเนาะ ศรัทธาเนาะ อ้าว มีแถมก่อตี้จะโทรกั๋นมา เออ มีอยู่นี่ละ ตางใดจ๊ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตางใด ดอนชัยป่าแดดนะเจ้า อ๋อ ดอนชัยป่าแดดเนาะ เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า 104 เจ้า โอ้ 104 เนาะ เจ้า อ๋อ เป๋นก๋ำลังใจ๋หื้อตุ๊ข้าก็ต๋นกู้องค์นะ สาธุ ยินดีเน่อ สาธุ กรรมคือการกระทำนะตุ๊ลุงเนาะ กรรมคือการกระทำ เจ้า เจ้า อ้าว ขอบคุณนะตุ๊ลุง ถูกต้องละ ยินดีเน่อ แหมสายนึ่ง สายสุดท้าย อ่ะ ปอหนานน่ะ ไหว้สาครับตุ๊ลุง เออ ปอหนานประเสริฐเนาะ เออ ยังชัดเจนนะครับเน่อ ชัดเจนเลยเนาะ ครับ ครับ บุญฝนตกอะครับลุง บ่มีฝนหอ นี่ตกแซะๆ นี่ครับ เออ น่ากะได้ยินปอหนานก็ว่าเจ้า ตกตั้งแต่ตี 1 ตี 2 แล้ว เออ ขอขอบคุณปอหนานนักๆ เน่อ ปี้น้องบ้านไก๋ สาธุ เออ ขอหื้อตุ๊ลุงได้อยู่ดีมีสุขต่อไป เป๋นหลวงปู่สมไต ว่าที่ได้ตุ๊ลุงได้รับครับ สาธุ โอ้ ขอสุมาตวยเน่อ สายตี้เปิ้นโทรมานี่ตุ๊ลุงฮับบ่ได้แล้ว ตุ๊ลุงแดงเปิ้นมาถ่าอยู่หั้นแล้ว เดี๋ยวจะล้ำเวลาตุ๊ลุงแดง พระครูชลทานพิทักษ์เน่อ โอ้ นำรายก๋านจากลาศรัทธาไปก่อนเน่อ พูกเจ๊าฟังกั๋นใหม่เนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง